Radha Bookshop presents Mic Masters Junior. Main sponsor, Glow by Elle. Co-sponsor, Sosam Fihara. Gift partner, Miniso. Concierge Group Maldives, General Sales Agent for Baticare. Wardrobe partner, OVS. The Chamber. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސްގެ މިގަޑީ ޚަބަރު ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިއަދުގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. މައިކް މާސްޓަރސް ޖޫނިއާ ޝޯގެ ގްރޭންޑް ފިނާލޭ ބޭއްވުމަށް މިހާރު ދަނީ ތައްޔާރުވަމުން. މި ޚަބަރުގެ އިތުރު ތަފްސީލުތަކަށް ޖެހިލުމުގެ ކުރިން، އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ބަލާލަނީ ކުރިއަށް އޮތް 24 ގަޑިއިރު ރާއްޖޭގެ މޫސުން ލަފާކުރާ ގޮތަށް. ޝުކުރިއްޔާ. ކުރިއަށް އޮތް 24 ގަޑިއިރު މޫސުން ލަފާކުރާ ގޮތަށް ބަލާއިރު، ރާއްޖޭގެ ބޮޑު ބަޔަކަށް ވިއްސާރަ ކުރާނެ. މި ވިއްސާރަޔަކީ ރާއްޖެ މަތީ އުފެދިފައިވާ ލޯ ޕްރެޝަރ ޓްރެޕެއްގެ ސަބަބުން ކުރަމުންދާ ވިއްސާރައެއް ކަމަށް މެޓް އޮފީހުން މައުލޫމާތު ދެއްވާ. މި ވިއްސާރާގައި ރާއްޖޭގެ އުތުރުގެ އަތޮޅުތަކަށް ކަނޑުގަދަވާނެތީ، މޫސުމަށް ސަމާލުވުމަށް އެ އިދާރާއިން އިލްތިމާސް ކުރައްވާ. ޚަބަރަށްފަހު ދެން ކުރިއަށް ގެންދާނީ މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯގެ އުސް އަލިތައް. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯގެ އުސް އަލިތައް ގެނެސްދިނުމަށް މިއަދު މި ބައްދަލުކޮށްލީ މި ޝޯ ކުރިއަށް ގެންދާ ސްޓޫޑިއޯ ތެރެއިން. މި ޝޯގެ ގްރޭންޑް ފިނާލޭ ކުރިއަށް ގެންދެވުމަށް މި ސްޓޫޑިއޯ މި ގެންދަނީ ވަރަށް ބޮޑަށް ތައްޔާރު ކުރަމުން. މި ޝޯއަކީ އަޅުގަނޑުމެންނަށް ޕްރެޒެންޓް ކުރުމާ، ހުށައެޅުމާ، އިންޓަވިއު ކުރުމާ، މި ހުރިހާ ކަމެއް ވެސް ދަސްވުމުގެ ފުރުސަތު ލިބުން ޕްލެޓްފޯމެއް. ބައްލަވާލައްވާ. އާދެ، ޓީވީއެމްގަ އެންމެ ދުވަސްވީ ޕްރޮގްރާމް ހޭޔަންބޯ ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މި ހަފްތާގެ ޝޯގައިވެސް ތިބޭފުޅުންނާ މެހެމާނުންގެ ގޮނޑިން ވަރަށް ހާއްސަ ފަރާތެއް ބައްދަލުކޮށްލާނެ. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންނާ އެއްކޮށް ބައިވެރިވާނީ މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯގެ ހޯސްޓް އީލާފް ނުވަތަ އަޅުގަނޑުމެންގެ އީލޫ. އީލް، ޕްރޮގްރާމަށް ވަރަށް މަރުޙަބާ. ޝުކުރިއްޔާ. އަސްލު ޕްރެޒެންޓިން ދާއިރާއަށް އެންމެ ފުރަތަމަ ވަދެވުނީ ކިހިނެއްތޯ؟ ކުޑައިރުއްސުރެއްވެސް މަންމަ ޕްރެޒެންޓުކޮށް، ހޯސްޓުކޮށް، އެކި އެކި މުބާރާތްތަކަށް ގޮސް ރޭޑިއޯގަ އުޅެ އެ ހުރިހާ ކަމެއް ކުރާތަން ފެނުނީމަ، އީލުވެސް މި ދާއިރާއިން ޝައުގުވެރިކަން އުފެދުން. ދެން ނެޗުރަލީ ވެސް އީލަކީ ހޯސްޓުކޮށް ނުވަތަ ހުށަހަޅާ ޕްރެޒެންޓު ކުރާ ހިތްވާ ކުއްޖެއް. އެހެންވީމަ ޝައުގުވެރިކަން ހުރެ ހުރިހާ ކަމެއް ކުރަން. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯގެ ހޯސްޓަށް އީލޫ ހޮވުނީމަ އެންމެ ފުރަތަމަ ކުރެވުނު އިހްސާސްތަކަކީ ކޮބާ؟ އަސްލު އޮޑިޝަންއަށް ގޮއްސަ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް ތެރޭގަ ނަދީ އީލަށް މެސެޖް ކޮށްލާފަ ބުނީ ހޭ މައިކް މާސްޓަރސް ޖޫނިއަރގެ ހޯސްޓަށް ހޮވިފައޭ ހުރީ. އެހެންވީމަ އެހާ ކުޑަ ވަގުތުކޮޅެއް ތެރޭ އެހާ ބައިވަރު މޮޅު ކުދިން ތެރެއިން ހޮވުނީމަ ވަރަށް އުފާ. ހޭޔަންބޯ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހޭދަކޮށްލީތީ ޝުކުރިއްޔާ. އާދެ، ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގެން ތިދިޔައީ މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯގަ އަޅުގަނޑުމެން ދަސްކުރި ކަންކަން. ފުރަތަމަ އޮޑިޝަނަށްފަހު މި ދާއިރާއަށް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ޝައުގުވެރިކަން ފުރިހަމަވެގެން ދިޔައީ މި ސްޓޭޖުން އަޅުގަނޑުމެންނަށް ހަވާލުކުރަވަމުން ދިޔަ ޓާސްކްތައް ކޮންމެ ހަފްތާއަކުވެސް އަދާކުރަން އަޅުގަނޑުމެން ވަމުން ދިޔަ ތައްޔާރީތަކާ ގުޅިގެން. މިއަދު މިއޮތީ މި ދަތުރުގެ ނިމުމަކަށް އައިސްފަ. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯގެ ސްޓޭޖުން އަޅުގަނޑުމެންގެ ހުނަރުތައް ފުރިހަމަ ކޮށްދިނުމަށް ލިބުނު ފުރުސަތަށް ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. ރާދަ ބުކްޝޮޕް ޕްރެޒެންޓްސް މައިކް މާސްޓަރސް ޖޫނިއަރގެ ގްރޭންޑް ފިނާލޭ ބަލަމުންދާ ހުރިހާ ކުދިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މިއަދުގެ ޝޯ ގެނެސްދޭނީ އަޅުގަނޑު އީލާފް އަބްދުލް ލަތީފް. އަދި އަޅުގަނޑު ހުސެއިން ޝާހިދް. މި ޝޯގެ މެއިން ސްޕޮންސަރަކީ ގްލޯ ބައި އެލް، ކޯ ސްޕޮންސަރ ސޯސަން ފިހާރަ، ގިފްޓް ޕާޓްނަރ މިނިސޯ އަދި ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް، ޖެނެރަލް ސޭލްސް އެޖެންޓް ފޯ ބަޓިކެއާ. މީގެ އިތުރުން ވޯޑްރޮބް ޕާޓްނަރަކީ އޯވީއެސް އަދި ޗެމްބަރސް. އާދެ، ޕީއެސްއެމްގެ ފަރާތުން މައިކް މާސްޓަރސް ޖޫނިއަރ ބައިވެރިވުމަށް ހުޅުވާލި ފުރުސަތުގެ ގާތްގަނޑަކަށް 200އެއްހާ ކުދިން ވަނީ ބައިވެރިވެފަ. މީގެ ތެރެއިން 50 ކުދިން އޮޑިޝަން ހުށައެޅި. 21 ކުދިންނާއެކު އަޅުގަނޑުމެން މި ޝޯ ފެށިގެން ދިޔައީ 5 ޑިސެމްބަރު 2025 ވަނަ ދުވަހުގަ. މިހާރު މިއޮތީ މި ޝޯ ގާތްގަނޑަކަށް ނިމުމާ ހަމަޔަށް އައިސްފަ. އެންމެ ގަދަ ހަ ކުދިންނާ ހަމަޔަށް އާދެވިފަ މިތިބީ. އެހެންކަމުން އަޅުގަނޑުމެން ހަމަ މި ހަ ކުދިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ހަމަ މިހާ ހިސާބުން އީލު މައިކް މާސްޓަރސް ޖޫނިއަރގެ ގްރޭންޑް ފިނާލޭގެ ކޮންޓެސްޓެންޓްސްއަށް އީލު ސްޓޭޖަށް ގޮވާލަން. ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. ހާޖަރް ހުޝާމް ހުސެއިން. އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފް. ޚަދީޖާ ނޫރީން އަޙްމަދު. އަޙްމަދު އައިދަން އާދަމް. ޔޫސުފް އާކިން އަޙްމަދު ސަޢީދު. އާދެ، އަދިވެސް އެއްފަހަރު މައިކް މާސްޓަރސް ޖޫނިއަރގެ މޮޅު ހަ ކުދިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، ހުރިހާ ކުދިން ވެސް ހަމަ ސްޓޭޖަށް އިނގޭތޯ. އެހެން ޝޯތަކެކޭ ވެސް އެއްގޮތަށް މިއަދުގެ ގްރޭންޑް ފިނާލޭގަ ޖަޖްކޮށްދޭން މައި އަދި ސައިފް އެބަހުރި. ދެބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންގެ މި ޝޯ ފެށީއްސުރެ ފެށިގެން މިހާ ހިސާބަށް އައިއިރު ކޮންމެ ޝޯއެއްގެ އަޅުގަނޑުމެން ވަރަށް ހާއްސަ ޖަޖެއް ތިބޭފުޅުންނާ ހަމަޔަށް އެބަ ގެނެސްދެން. ގްރޭންޑް ފިނާލޭ ހާއްސަވާ ވަރަށް ގިނަ ސަބަބުތަކުގެ ތެރެއިން މީ އެއް ސަބަބު. އާދެ، އަޅުގަނޑުމެންގެ ހާއްސަ ޖަޖެއް ގޮތުގަ ތިބޭފުޅުންނަކަށް އާ މޫނަކަށް ނުވާނެ. އުމުރުން 19 އަހަރުގަ ޓީވީއެމްގެ އެންމެ ފުރަތަމަ ޚަބަރު ކިޔަން ވަޑައިގެންނެވި. 20 އަހަރަށްވުރެ ގިނަ އަހަރު ވަނީ މި ދާއިރާގެ ޚިދުމަތް ކޮށްދެއްވާފަ. އާދެ، ދެވަނައެއް ނުވާ މަރިޔަމް ވަހީދާ، އަޅުގަނޑުމެންގެ އެކުވެރި ނަމުން ނަމަ މަރީ. ކޮބާ ޝާޑު؟ މިހާ ހިސާބަށް މި މުބާރާތުގަ އާދެވޭއިރު ގައިމުވެސް ވަރަށް ބައިވަރު ހާއްސަ ކަންތައްތަކެއް ފާހަގަކޮށްލެވޭނެ ދޯ؟ އެހެންމަ މުބާރާތުގެ އެހެން ބައިތަކަށް ދިޔުމު ކުރިން އިލު ޖަޖަސް ކައިރި އަހާލާނަން ކޮބާތޯ ޖަޖަސް ފާހަގަކޮށްލެވޭ ކަންތައްތަކަކީ؟ މިހާރު މި އަސްލު މައިވެސް ބޭނުންވާނެ ދެން ވަރަށް އެހެން ކަހަލަ އެކްސްޕީރިއެންސެއް. ވަރަށް އެހެން ކަހަލަ އެކްސްޕީރިއެންސެއް އަސްލުގަ މި ކުރެވުނީ ޕްރެޒެންޓިންގ ހަމަ ފުދޭވަރަކަށް ދުވަހު މަސައްކަތް ކުރެވުނު މި އުމުރުގެ ކުދިންތަކެއްގެ މަސައްކަތްތަކެއް ޖަޖް ކުރަން ހަވާލުވެގެން، ފުރަތަމަ އެ އޮފާ ލިބުނީވެސް ހަމަ ވަރަށް އުފަލާ އެކީގަ އެ އޮފާ ސައިފް އެކްސެޕްޓް ކުރީ. ދެން މި ކުދިންގެ ތެރެއިން އެންމެ ފުރަތަމަ އޮޑިޝަންގަ މި ސައިފްމެންނާ ހަމަޔަށް އައިއިރުގަ 54 ވަރު، 50 އެވަރު ކުދިން ތިބިއިރުގަ އެކުދިންތަކުގެ ތެރޭގަސް ތިބީ ހަމަ ވަރަށް ހުނަރުވެރި މޮޅެތި ކުދިން. އެ ހަމަ ބައެއް ކުދިންގެ ހުނަރު ފެނިފަ ހަމަ ހައިރާންވާ ހާ މޮޅު ކުދިން މިތަނުގަ، ވާހަކައަކީ އެކި ލެވެލްތަކުގަ މި ސްޓޭޖްތަކުން ކަޓައިގެން ވެސް ގޮސް. އެކަމަކު މިހާރު މިތިބީ ހަމަ ކްރީމް އޮފް ދަ ކްރީމް. އެންމެ މޮޅު ހަ ކުދިން މިތިބީ. ހަމަ ވަރަށް ފަޚުރުވެރިވޭ މިކުދިންނާ އެކީގަ މި ދަތުރު މިހާ ހިސާބަށް އާދެވުނީމަ ޖަޖެއްގެ ހައިސިއްޔަތުން، ތިކުދިންނަށް ފަނޑިޔާރުކަން ކޮށްދޭ މީހެއްގެ ހައިސިއްޔަތުން، އެންމެ ފާހަގަކޮށްލެވޭ ހަމަ އެއްކަމަކީ މި ކުދިންނަށް އައި ކުރިއެރުން. އޮޑިޝަންގަ މި ހަ ކުދިންގެ ޕަރފޯމަންސެސް ސައިފް ހަމަ ވަރަށް ގަދަ ހަނދާނުން ހަނދާން އެބަހުރި. މިކުދިންގެ އެންމެ ފަހުގެ މި ސެމީ ފައިނަލްގެ ޕަރފޯމަންސެސް ހަނދާން އެބަހުރި ހަމަ ކޮސްކޮށްލާ އެހެން ބުނެވޭނެ ހަމަ. ވަރަށް ތަފާތު ބޮޑު ކުރިއެރުމެއް މިކުދިންގެ ފަރާތުން ހަމަ ސައިފަށް ޕާސަނަލީ ފެނިގެން ދިޔަ. އެހެންމަ ބުނެލަން ބޭނުންވާ އެއްޗަކީ މިހާ ހިސާބުގަ ތިކުދިން ތި ތިބިއިރު އަދި މި ޓޮޕް 6 ކަމުގަ ވެސް އަދި މީގެ ކުރިއަށް ޓޮޕް 12 ހިސާބުގަ މިތިބި ހުރިހާ ކުދިންނަށްވެސް ސައިފް ބުނާނީ ހަމަ މިހާރުވެސް މިކުދިން މިތިބީ ޕްރޮގްރާމްތައް ހުށަހަޅަން، އިވެންޓްތައްވެސް ހުށަހަޅަން ތައްޔާރަށޭ. އެކަމުގެ ހަމަ ފުރިހަމަ ޔަގީންކަން ސައިފަށް އެބައޮތޭ. އެހެންމަ އެއީ ސައިފް ހަމަ ތިކުދިންނަށް ދޭން ބޭނުންވާ ހިތްވަރަކީވެސް މެސެޖަކީވެސް. މި މައި ވަރަށް ވިސްނި ކޮން ވާހަކައެއްތޯ ދައްކާނީ. އަސްލު ވަރަށް ބައިވަރު އިހުސާސްތައް، ވަރަށް ބައިވަރު ކަންކަން އިނގޭ. ފުރަތަމަ ވެސް އަނެއް ކުދިންގެ މުބާރާތުގެ ވާހަކަ އަޑުއިވުނީމަ މައިކް މާސްޓަރސްއޭ ބުނީމަ ހިތަށް އެރި ކިހިނެއް ބާއޭ ވާނީ. މީކީ ގޭގަ މިހެން ދަސް ކުރެވޭ ކަންކަމެއް ނޫން. ސީދާ ކެމެރާ ކުރިމައްޗަށް އައިސް ކުރަންޖެހޭ ކަންތައްތައް ވަރަށް ތަފާތުވޭ އެބަ. ހުށައަޅަން ޖެހޭ ގޮތް ތަފާތުވޭ އެބަ. ޕްރޮޑިއުސަރގެ ހައިސިއްޔަތުން އެއްޗެއް ބުނެލީމަ އެއަށް ބަދަލުވެސް ގެންނަން ޖެހޭ އެބަ. އެހެންވީމަ ހިތަށް އެރި ކުދިންނަށް ކިހިނެއްބާއޭ ވާނީ. އެކަމަކު ހަމަ ސައިފް ބުނިހެން ވަރަށް އަވަސް މިކުދިން ކިޔާދޭ އެއްޗެހި ނަގާގަންނަލެއް. އެއްދުވަހުން ތަފާތު ނުފެނިދާނެ، އެއް ރައުންޑުން ދެ ރައުންޑަސް ނުފެނިދާނެ. އެކަމަކު އޮޑިޝަން މިހާރުވެސް ބަލާލައިފިއްޔާ މިކުދިންގެ ތަފާތު ހާދަ ބޮޑޭ. ދެން މައި އެންމެ އެންމެ އުފާވަނީ ހުރިހާ ކުދިން ބެލިއިރުގަ ހަމަ ޓޮޕް 12 އަދި ހާއްސަކޮށް މައި ފާހަގަކުރާނެ. ހުރިހާ ކުދިން ހަމަވިއިރުގަ ކޮންމެ ކުއްޖެއްގެ އެންމެ މޮޅު ކަންތައް އެހެން ކުދިންނާ ތަފާތު. އޭގެ މާނަޔަކީ މިހާރު ދިވެހި ރާއްޖޭގަ ޝޯއެއް ހަދަން ބޭނުމިއްޔާ މީތި މޮޅު، މީތި މޮޅު ކޮއްޖެ ބުނެފި އަސްލު މިތާ ތެރޭން ވެސް އެބަ ހަމަވޭ ހުރިހާ ކުދިން. ދެން މީގެ އިތުރުން އަމިއްލަޔަށް އުފައްދަން އިނގުން. ވާހަކައެއް ވިޔަސް ވެސް، ޕްރޮގްރާމެއް ވިޔަސް ވެސް، ބޮޑެތި މީހުން އުފައްދާ އުފެއްދުންތަކާ ކުޑަކުދިންގެ ގޮތުގަ ހުރެގެން އެ ގެންނަ އެ އައިޑިއާސް ނޫނީ ޕްރޮގްރާމްތައް ވަރަށް ވަރަށް ތަފާތު. އެހެންވީމަ ގޭގަ ތިބި ކުދިންނަށާ މިކަން ކުރަން ބޭނުންވި ކުދިންނަށް މިކުދިން ދައްކާދިން މަސައްކަތަށް ހަމަ އައްސަރިބަހާ ސާބަހޭ މައި ބުނެލާނީ އިނގޭ. ވަރަށް ވަރަށް މޮޅު. ދެން އުއްމީދަކީ ކުރިއަށް ދާއިރުގަ ތިކުދިންގެ ތަފާތު ގޮތް ތިކުދިން ހިފަހައްޓާ، ތިކުދިން އެ ވިސްނާގެން، ތިކުދިންގެ ގޮތުގަ މޮޅުވެގެން ކޮންމެ ޝޯއަކުން، ސްޓޭޖަކުން ނުވަތަ ކުރާ މަސައްކަތަކުން މޮޅަށް ހުށައަޅާތަން ފެނުން. ހަމަ ހާއްސަ ޖަޖެއްގެ ހައިސިއްޔަތުން މަރީސް އަޅުމެން މި ފުރުސަތު ލިބުނީތީވެ ކީކޭތޯ ދަންނަވާލާނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕީއެސްއެމްގެ ޓީމަށް އަދި ހާއްސަކޮށް މައިކް މާސްޓަރސް ޖޫނިއާސްގެ ޕްރޮޑިއުސަރ އެންޑް ޓީމަށް މަރީއަށް އެންމެ ގްރާންޑް ފިނާލޭއަށް ދައުވަތު ދިނީމަ. ދެން މައިކް މާސްޓަރސް ޖޫނިއާސްގަ ބައިވެރިވި ހުރިހާ ކުދިންނަށް މަރީ ހަމަ ބޭނުން މަރްހަބާ ކިޔަން. މަރީ އެންމެ ފަހު ދުވަހު އަޔަސް ދެން މިތިބީ މިހާރު އެބުނިހެން ކްރީމް ދެލަ ކްރީމް އަޅުގަނޑުމެންނަށް ފެންނަ. ދެން ފައިނަލް ވީމަ މަރީއަށް ކުޑަކުޑަކޮށް އުނދަގޫ ކަމެއް އެބަހުރި. އެއީ ވަރަށް ބޮޑު ސްކްރީނިންއަކުން މިހާ ހިސާބަށް އައިއްސަ ގްރާންޑް ފިނާލޭގެ ޖަޖަކަށް އައިއްސަ އެހާ ހާޝްކޮށް ޖަޖް ކުރަން ހަމަ ގައިމުވެސް އުނދަގޫވާނެ. އެހެން ނަމަވެސް މަރީ ހަމަ މަރީގެ ބެސްޓަށް އެންމެ ލުއިކޮށް މަރީ ބުނަން ބޭނުން އެއްޗެއް މި ޕްރޮގްރާމްގަ ބުނެލާނީ. އެހެންނަމަވެސް ހުރިހާ ކުދިންނަށް ހަމަ ކޮންގްރެޗުލޭޝަންސް މިހާ ހިސާބަށް އާތީ. އަދި މުޅި ޓީމަށް ވަރަށް ބޮޑަށް ހަމަ މަރްހަބާ. އަދި ޕީއެސްއެމުން މިކަހަލަ ކަމަކަށް އިސްނަގައިގެން މި ހުށައަޅާ ދޭތީ އެއީ އަޅުގަނޑަށް ހީވަނީ އެއީ އެ ބުނަނީ ވަރަށް ބޮޑު އެއްޗެއް. ވަރަށް ބޮޑަށް ތެންކް ޔޫ މަރީއަށް އިންވައިޓް ކޮށްލީމަ. ދެން މައި ހަމަ ބޭނުން އަދި އިތުރު އެއްކަންތައް ބުނަން އިނގޭ. ކޮންމެ މުބާރާތެއްގެ ވެސް އެންމެ ފުރަތަމަ ސީޒަން އެއީ އެންމެ އުނދަގޫ އެއް ސީޒަން. އެ ތިކުދިންނަށް މިސާލެއް ނުފެނި ތި ހުރިހާ ކުދިން ވެސް ކުރިމަތިލީ. މައިއާ ސައިފާ ވެސް އަބަދުވެސް ކިޔަން ނޭނގޭ ތިކުދިންގެ އިހުސާސް ބުނާކަށް ވެސް. އެ ޕްރެޝަރ އޮން ދަ ސްޕޮޓް ވިސްނުން ގެނައުން އެ ނިންމާފަ އަދި ތިކުދިން މިހާރު ސްކޫލަށް ވެސް ދާން ތިތިބީ ތައްޔާރުވެގެން. އެހެންވީމަ ހަމަ އެކަމަށް ވެސް ބޭނުން ހަމަ ވަރަށް މޮޅޭ ބުނެލަން ހުރިހާ ކުދިން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޖަޖުންނަށް ވެސް. އާދެ، ކުރިއަށް ދެން އަޅުމެންގެ މި ޝޯގަ ކުރިއަށް ހުރި ބައިތަކަށް ދިޔުމުގެ ކުރިން މިއޮތީ ހަމަ މުޅިން ރަހަ ތަފާތުކޮށްލަން ހާއްސަ ބައެއް އިނގޭތޯ. އާދެ، ވަރަށް ހިތްގައިމު ރީތި ޕަރފޯމަންސެއް އެހެންނޫންތޯ؟ އަދިވެސް އެއްފަހަރު ހަމަ ހުރިހާ ބޭފުޅުންގެ ހަމަ އަތްތިލަބަޑި އިނގޭތޯ އަޅުމެންގެ މި ޕަރފޯމް ކުރި ކުދިންނަށް ހާއްސަކޮށް. އާދެ، މައިކް މާސްޓަރސް ޖޫނިއަރގެ މިހާ ހިސާބަށް އައިއިރުގަ ދެން މިއޮތީ އަޅުމެންގެ މި ޝޯގެ އެންމެ ހާއްސަ އެއް ވަގުތުކޮޅާ ހަމައަށް އާދެވިފަ އިނގޭތޯ؟ އަޅުމެންގެ މި އެންމެ މޮޅު ހަ ބައިވެރިންގެ ތެރެއިން ތިން ބައިވެރިޔަކު އެލިމިނޭޓް ވެގެން އެބަދޭ އިނގޭތޯ މި ގްރޭންޑް ފިނާލޭގަ. އެހެންމަ މިހާ ހިސާބުން އަޅުމެން ކުރިއަށް މިއޮތީ އެ ތިން ހޮވިގެން ކުރިއަށްދާ ތިން ބައިވެރިންގެ ނަން އިއުލާން ކޮށްލުން. އެހެންވީމަ މިބައި މީ އެންމެ ހަމަ ގައިމުވެސް މުހިއްމު އެއްބައެއް ވެގެން ދާނެ. ހުރިހާ ކުދިންވެސް ވަރަށް ހާސްވެފަ ތިބޭނީ. މިހާރު އިށީނދެގެން އިންނައިރުގަސް ވަރަށް ބޮޑަށް ހިތް އަވަސްވެފަ ހުރިހާ ކުދިންވެސް ތިބޭނެ. ދެއްތޯ؟ ހިތް އަވަސްވޭތޯ؟ އެހެންމަ އަޅުމެން މިހާ ހިސާބަށް ހަމަ ހުރިހާ ކުދިން އަދިވެސް އެއްފަހަރު އަޅުމެން ހަމަ ސްޓޭޖަށް އައުމަށް ދަންނަވާލަން. އާދެ، މި އަޅުމެންގެ މި ސިލެކްޝަން އިނގޭތޯ ކުރިއަށް ގޮސްފަ ވާއިރުގެ އެލިމިނޭޝަނާ ހަމަޔަށް މި އަންނަނީ އާއްމުންގެ ފަރާތުން ދެވޭ ވޯޓުގެ އިތުރުން ޖަޖުން ދެއްވާ މާކްސްތަކަށް ބަލާފަ، މީގެން އެންމެ މަތިން މާކްސް ހޯދާ ތިން ކުދިންގެ ނަން އަޅުމެން އިއުލާން ކޮށްލާނެ މި ވަގުތު އިނގޭތޯ. އެހެންވީމަ އެކުއްޖެއްގެ ނަން އަޅުމެން އިއުލާން ކޮށްލީމަ އެކުއްޖަކު ގޮސް ސްޓޭޖް ބަރީގަ އިށީނދެލާނެ އިނގޭތޯ. އަޅުމެންނަށް މިހާރުވެސް ހަމަ މިތާ މަތި ބަލާލީމަ ކުރިންވެސް ޖަޖުންވެސް ފާހަގަ ކޮށްލިހެން ވަރަށް ތަފާތު ހުނަރުތައް އަޅުމެންނަށް ފެނިގެން އެބަދޭ. އަޅުމެން ހުށައަޅާ މީހުންގެ ހައިސިއްޔަތުން ހަމަ ބުނެލަން އޮތީ ވަރަށް ތަފާތު ހުނަރުތަކެއް އަޅުމެންގެ އެކި ޕްރޮގްރާމް ތެރޭގަ މައިކް މާސްޓަރސް ޖޫނިއަރ ފެނިގެން ދިޔައިރުގަ ވެސް މިކުދިންގެ ފަރާތުން އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެހެންމަ މިހާރު ވެސް ތިން ކޮންމެ ކުއްޖަކީ ވެސް ހަމަ މޮޅުވެގެން މިތަނުން ދާ ކުއްޖެއް. އެހެންމަ ކޮންމެ ކުއްޖަކު ވެސް ހަމަ އިސް އުފުލާލައިގެން ވަރަށް ހިތްވަރާ އެކު ކުރިމަތިލާންވާނެ ކުރިއަށް މިއޮތް ބަޔަށް. މިހާ ހިސާބުން ކުރިއަށް ދާ ތިން ކުދިންގެ ތެރެއިން އެންމެ ފުރަތަމަ ކުއްޖަކީ ކޮބާތޯ ބަލާލަން. އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފް. ވަރަށް ބޮޑަށް މަރުޙަބާ އާހިލް. އަޅުމެންގެ އެންމެ ފުރަތަމަ ކުއްޖަކު ހޮވިގެން ދިޔައިރު މިދިޔަ އާހިލް. އެހެންތޯ؟ އަދި ބާކީ ދެ ޖާގަ އެބައިން. ހަމަ ގައިމުވެސް އެ ދެ ޖާގަ ހޮވިގެން ކުރިއަށް ދާނީ. އާދެ، އަޅުމެންގެ މިހާރު މި ކުރިއަށް މިދާ އެލިމިނޭޝަން ރައުންޑުގެ ތެރެއިން އެއްވެސް ކުއްޖަކު އެލިމިނޭޓް ވެޔެކޭ އަޅުގަނޑެއް ނުބުނާނަން. ހަމަ ވިނަރސް އިނގޭތޯ ހުރިހާ ކުދިންނަކީވެސް. އެކަމަކު އަޅުމެން އެބަޖެހޭ ތިން ކުއްޖަކު ކުރިއަށް ދާން. އެހެން އަޅުގަނޑު މިހާރު މިދަނީ ސައިފް ސަރ އަތުގައި މައިކް ބަލަން އިނގޭތޯ. މި މައިކް ލިބޭ ކުއްޖަކު ދެވަނަ ކުއްޖެއް ގޮތުގަ މި ހޮވިގެން މިދަނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުން ކޮބާ ހޮވިޔަނަ، ކޮބާބާ އިހުސާސްތަކަކީ؟ ކޮންމެވެސް ވަރަކަށް ބިރުގަނެފަ މިހިރީ. އެކަމަކު އިންޝާﷲ ހޮވޭނެ ކަމަށް. އިންޝާﷲ. އަސްލު ވަރަށް ނާވަސް ވެފަ، ކޮންފިޑެންޓް ވެސް ވޭ. ދެން ފައިވެސް ކޮންމެސް ވަރަކަށް ފިނިވެފަ. ކޮންމެސް ވަރަކަށް ދެއްތޯ؟ ވަރަށް އުފާވޭ މިހިސާބަށް އާދެވުނީމަ. ދެން ނުއިންގެ އުއްމީދަކީ ހަމަ ކުރިއަށް ދިޔުން. އަބަދުވެސް އުއްމީދު ކުރަންވާނެ، އަޅުމެން ވާނީ އުއްމީދު ކުރާ ބަޔަކަށް ވާން އަބަދުވެސް ދޯ؟ ހާޒިރުވެސް ވަރަށް އުފާވޭ މިހިސާބަށް އާދެވުނީމަ. ދެން އިންޝާﷲ އިރާދަކުރެއްވިއްޔާ މި ރައުންޑަށް ކުރިއަށް ދެވޭނެ ކަމަށް. އިންޝާﷲ ހަމަ ކުރިއަށް ދެވޭނެ ކަމަށް އުއްމީދު ކުރަންވާނެ. ހަމަ އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ރައުންޑަށް ވެސް ދެވޭނެ ކަމަށް. އެހެން ވަރަށް އުއްމީދުތައް ހަމަ ވަރަށް ކުރީގަ މިއޮންނަ އަޅުމެންގެ ހުރިހާ ކުދިންގެ ވެސް. އަޅުމެން މިހާރު މިހާ ހިސާބަށް މި ބަލާލަނީ ދެވަނަ ނަމަކީ ކޮބާތޯ އިނގޭތޯ އަޅުމެންގެ މި ތިން ކުދިންގެ ތެރެއިން ހޮވޭ. ނަހުކް ބިން މުޙައްމަދު ނިޒާމް. އާދެ، ވަރަށް ހޫނު މަރުޙަބާއެއް ނަހޫކަށް. އުއްމީދު ކުރަންވާނެ ހުރިހާ ކުދިން. އާދެ، މިހާރު މިއޮތީ ދެން އެންމެ ފަހު ޖާގަޔާ ހަމައަށް އައިސް. ކުރިންވެސް ހަމަ ޝާރުސް ބުނިހެން ހަމަ މިކަމުގެ އެއްވެސް ކުއްޖަކު ދެރަވެގެން ނުވާނެ. ހަމަ ވަރަށް ބޮޑެތި ފުރުސަތަކެއް އިރާދަކުރެއްވިޔާ ކުރިއަށް ހުރި. ތިން ކޮންމެ ކުއްޖަކީ ވެސް ހަމަ ހުށައެޅުންތެރިއެއްގެ ހައިސިއްޔަތުން ބުނާނެ ހަމަ ވަރަށް މޮޅެތި ކުދިންނޭ. އިނގޭ؟ އެހެންވީމަ ހިނގާ ބަލާލަމާ އެންމެ ފަހު ޖާގަ މި ލިބެނީ ކޮން ކުއްޖަކަށްތޯ؟ ކޮބާބާ؟ ރެޑީތަ؟ ޔޫސުފް އާކިން އަޙްމަދު ސައީދު. އާދެ، އަދިވެސް އެއްފަހަރު މި ހޮވިގެންދިޔަ ތިން ކުދިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މައި މައި ބުނެލަން ބޭނުން އިނގޭ. މިހާރު ސްޓޭޖުގަ ތިތިބި ތިން ކުދިންނަކީ ވެސް މިއަދު ވަނައެއް ހާސިލް ކުރި ތިން ކުދިން. ތި ކުދިންނަށް އެނގޭނެ މިހާރު ދޯ އެ. މިހާރު ތި ތިން ކުދިން އެނގިގެން ދާނެ ހަމަ ގައިމުވެސް މައިކް މާސްޓަރސް ޖޫނިއަރގެ ސީޒަން 1ގެ ފައިނަލިސްޓުގެ ގޮތުގަ. އެއީވެސް ހަމަ ވަރަށް ބޮޑު ޝަރަފެއް އެއީ. 200އެއްހާ ކުދިންގެ ތެރެއިން ޓޮޕް 6އަށް އާދެވި، އަދި މިހިސާބަށް ދަތުރުކޮށް ކުރި ހުރިހާ ކަމެއް އެއީ ފަސޭހަ ކަންތައްތަކެއް ނޫން. އެހެންވީމަ މައި ހަމަ އަބަދުވެސް ބުނާ އެތި މައި ރިޕީޓް ކޮށްލާނަން، މީ މުބާރާތެއް. ވަރަށް މޮޅު ކުދިން ތީ. އެކަމު ޓޮޕް 3 ހޮވާތީވެ މިއަދު މިހެން މިއޮތީ. އިނގޭ؟ އިނގޭތޯ މޮޅުކަން؟ ތައިފާ ހަމަ ޔަގީނުން ވެސް މި ތިން ކުދިން ވެސް ހަމަ ކުރިއަށް އޮތް ތަނުގަ ކޮންމެސް ޕްރޮގްރާމަކުން ސައިފާ ޓީވީން ފެންނާނެ ކަމާ މެދު އެއްވެސް ޝައްކެއް ނުކުރަން އިނގޭ. ނުވެސް ބުނާނަން އަރައްޗޭ ވެސް، ބިކޯޒް ސައިފާ ހަމަ ގަބޫލު ކުރަނީ ފެންނާނެ ކަމަށް. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އިނގޭތޯ އެއްޗެއް ބުނެލަން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަމަ ޓީވީގަ ހުށައަޅަން ފެށިއިރު އުމުރުން 13 އަހަރު. އެހެންވީމަ މިތަނުގަ އެބަހުރި ހަމަ އޭޖްގެ ކުދިން ވެސް ދެއްތޯ. އެހެންވީމަ އޭރުގަ އަޅުގަނޑު މި ހަމަ ހިތަށް އަންނަނީ މި ކުދިންހާ މޮޅު އޭރު އަޅުގަނޑު ވެސް ނަމަ މިހާރު ހުންނާނީ ވަރަށް ކުރީގެ. ހަގީގަތުގަ ވަރަށް ތަފާތޭ ތި ކުދިންގެ ހުނަރު. އެހެންވީމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ އެދެން ހުރިހާ ބޭފުޅުންގެ ފަރާތުން މި ތިން ކުދިންނަށް ވަރަށް ހާއްސަ ހޫނު މަރުހަބާއެއް. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ދަންނަވާލަނީ ޕީއެސްއެމުން ދޭ ހަނދާނީ ލިޔުމާ އަދި ރާދަ ބުކްޝޮޕްގެ ފަރާތުން ދޭ 350 ރުފިޔާގެ ވައުޗަރގެ އިތުރުން ކައުންޓްލައިނުން ދޭ ގިފްޓް ހެމްޕަރ ހަދިޔާ ކޮށްދެއްވުމަށްޓަކާ ޕީއެސްއެމްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އަބްދުﷲ ޔާމީން. އަޙްމަދު އައިދަން އާދަމް. ޚަދީޖާ ނޫރީން އަޙްމަދު. ހާޖަރް ހުޝާމް ހުސެން. އާދެ، މިކުދިންނަށް ލިބިގެން މިދަނީ ޕީއެސްއެމްގެ ފަރާތުން ދޭ ހަނދާނީ ލިޔުމާ، ރާދަ ބުކްޝޮޕްގެ ފަރާތުން ދޭ 350 ރުފިޔާގެ ވައުޗަރގެ އިތުރުން ކޯސްޓްލައިނުން ހަދިޔާކުރާ ގިފްޓް ހެމްޕަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އަބްދުﷲ ޔާމީން. އާދެ، އަޅުގަނޑުމެން ހަމަ ކުރިން ވެސް ފާހަގަކުރިހެން މީކީ އެއްވެސް ހާލެއްގަ ބަލިވުމެއް ނޫން، ނޫނީ އެކަމުން ދިޔުމެއް ނޫން އިނގޭތޯ މި ދާއިރާ ދޫކޮށް. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ހިތް އޮތީ އަޅުގަނޑުމެންނަށް މިކުދިން ފެންނާނެ ކަމަށް އަޅުގަނޑުމެންގެ މި ޗެނަލްގެ ތަފާތު އެކި އެކި ޕްރޮގްރާމްތަކުގަ އެކި ހިސާބުގަ. މީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ހުޅުވިގެން މިދިޔައީ. އެތައް ބައިވަރު ދޮރުތަކެއް ތިކުދިންނަށް މިހާރު މިއޮތީ ހުޅުވިފަ. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ އެކި އެކި ޕްރޮގްރާމްތަކުގެ އެކި ޕްރޮޑިއުސަރުން މިހާރު ބަލަމުންދާނެ މިކުދިންނާއެކު ކޮންކޮން ޕްރޮގްރާމްތަކެއްތޯ އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތްތަނުގަ އުފެއްދޭނީ. އެހެންވީމަ އުއްމީދު ކުރަން ހަމަ ތިކުދިން އަޅުގަނޑުމެންގެ ޓީވީ ސްކްރީންތަކުން ފެނިގެން ދާނެ ކަމަށް. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ހަމަ މިފަދަ ބޮޑު މުބާރާތެއްގެ އެހާ ގިނަ ކުދިންތަކެއްގެ ތެރޭ ވާދަކޮށް މިވަރުގެ ވަނަތަކެއް ނުވަތަ މިހާ ހިސާބަށް އާދެވުނު ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު މިކުދިންނަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. މިހާ ހިސާބުން މައިކް މާސްޓަރސް ޖޫނިއަރގެ ގްރޭންޑް ފިނާލޭގެ ބައިވެރިންނަށް ޓާސްކް ހަވާލުކޮށްލާ ވަގުތު ޖެހިފަ މިހާރު މިއޮތީ. ޖަޖަސްގެ ޓޭބަލްގަ އެ ފެންނަނީ ތިން ކުލައެއްގެ ތިން އެންވިލޮޕް. އެ ކޮންމެ އެންވިލޮޕެއްގަ ވެސް އިންނާނެ ދެ ޓާސްކެއް. އެންވިލޮޕްތައް ކުލަ މިހިރީ ބްލޫ، ޕިންކް، ރެޑް. އާދެ، މި ތިން ކުލައެއްގެ އެންވިލޮޕް އަޅުގަނޑުމެންގެ ޖަޖުންގެ މޭޒުމަތީ މިވަގުތު އަތުރާލައިފަ މިހިރީ. ކޮންމެ ކުއްޖެއްގެ ނަން ބުނެދީމަ ގޮސް ކޮންމެސް އެއް ސިޓީއުރައެއް އެތަނުން ނަގަންވީ. މި ކޮންމެ ސިޓީއުރައެއްގެ ތެރޭގަ އޮންނާނެ ދެ ކަމެއް ކޮށްލަން ޖެހޭ. އޭގެ ތެރެއިން ކޮންމެސް އެއްކަމެއް އެކަމަކު ކުރަން މި ޖެހޭ. އަދި ހަމަ އެއާ އެކީގަ ތިން ކޮންމެ ކުއްޖަކަށް ވެސް ލިބޭނެ، ކޯޗެއް ލިބޭނެ ހާއްސަ؟ ސްޕެޝަލް ގެސްޓެއް. ދެން ތިކުދިން ބޭނުންވިއްޔާ އެ ގެސްޓް ހޯސްޓަކަށް ވެސް ހެދިދާނެ، ނުވަތަ ހަމަ ގެސްޓެއް ގޮތުގަ ވެސް ބޭނުން ކުރެވިދާނެ، ނުވަތަ ދެން މި ޓާސްކް ފުރިހަމަކޮށްލަން މިކުދިންނަށް ލިބޭނެ މުޅިއަކު 4 މިނިޓްސް. ދެން ޖުމްލަ 4 މިނެޓް އިނގޭތޯ މި ލިބިގެން ދަނީ. ޖުމްލަ 4 މިނެޓް ލިބޭއިރުގަ 2 މިނެޓް ހަމަވުމާއެއްކޮށް އެއްކަލަ ރަނގަބީލު ޖެހޭ. އިނގޭނެ ރަނގަބީލު ޖެހުން މި ވާގޮތް ދޯ؟ އެހެމަ މި ރަނގަބީލު ޖެހޭނެ، މި ރަނގަބީލު ޖެހުނީމަ އޭގެ މާނަޔަކީ މިހާރު ވަގުތު ހަމަވާން އުޅެނީއޭ. އިނގޭތޯ؟ އެހެމަ މިފަހަރު އެކަމަކު ކުޑަކޮށް އުނދަގޫކޮށްލަން އެބަ ޖެހޭ. އާއްމުކޮށް އަޅުމެން 4 މިނެޓު ދިނަސް މީ ގްރޭންޑް ފިނާލޭ ދެއްތޯ؟ އެހެމަ އެހާ ފަސޭހައެއް ނުވާނެ 4 މިނެޓް ދީގެން ނިންމާލާކަށް. އެހެމަ އަޅުމެން އޭގެން 1 މިނެޓު މި ނަގަނީ، ނަގާފަ 3 މިނެޓަށް ކުރުކޮށްލީ. އެހެމަ މިހާރު ކުޑަކުޑަކޮށް އުނދަގޫވީ މި ދޯ؟ އެހެންވީމަ 3 މިނެޓުގެ ތެރެއިން ވެސް 2 މިނެޓް ހަމަވީމަ އެއްކަލަ ރަނގަބީލު، އަނެއްކާވެސް އެ ރަނގަބީލު ޖަހާލީމަ އެ ނިމެން ކައިރިވީ. އެއަށްފަހުގަ 3 މިނެޓް ހަމަވުމާއެކީގަ ހަމަ ރަނގަބީލު ޖަހާލާނަން. އެހިސާބުން އެ ލިބިފަވާ ވަގުތު ހަމަވީ. އެހެމަ އެކުއްޖެއްގެ ނަން ގޮވާލީމަ އެކުއްޖަކު ހަމަ ތެދުވެގެން އައިސް ކޮންމެސް އެއް އެންވެލޯޕެއް ނަގާނީ. ކޮންމެ ޖަޖެއް ކުރިމަތީގަސް މިހާރު އޮންނާނެ ހަމަ ތިން ކުލަ ފެންނަ. އިނގޭތޯ؟ އޭގެ ތެރޭގައި ޓާސްކު ޖެހޭނެ އެހެމަ ކިޔާލަން ދޯ ވަރަށް ރަނގަޅަށް. ތިކުދިން ތައްޔާރުތަ؟ ހާދަ ބޮޑު ސުވާލު މާކެއް ފެނޭ މި ހިސާބުން އެބަ. ނުފެނޭ. މައިއަށް ހީވާ ގޮތްތޯ އެ. އޯކޭ. އެހެންވީމާ މިހާރު 2 މިނެޓާ 3 މިނެޓާ ދޭތެރޭ ކުރަން މި ޖެހޭ މަސައްކަތަކީ ތިކުދިން މި މުބާރާތުގަ މުޅިއެކު ދަސްކުރި ހުރިހާ އެއްޗެއް މަސްހުނިކޮށްލަން ތިކުދިން ބޭނުން ގޮތަކަށް ހުށައަޅަން ދޭ މަސައްކަތެއް. އިނގޭ؟ ތިކުދިން ވަރަށް ބައިވަރު ކަންކަން ކޮށްފީމެއްނުން ދޯ؟ އެހެންވީމަ ތިކޮޅުން އުނދަގޫ ކުރިޔަސް މައިމެން ތަންކޮޅެއް ފަސޭހަކޮށްދެއްވާނެ ދޯ؟ އެހެންވީމަ މައިމެން ކޮންމެސް ވަރަކަށް މީގަ ހުންނާނެ މައުލޫމާތުތައް މިބުނީ މި ޝޯތަކުގެ ނަންތައް ތަރުތީބު ނޫން ގޮތަކަށް ކިޔާލަދޭނަން އިނގޭ. ސަންތި މަރިޔަނބުގެ ތާރީޚުގެ ތެރެއިން. އެއީ އެއް ޝޯ. ސައިފް. ދެން އިންނާނީ ނުކައްކާ ކައްކާއެއްގެ ކެއްކުން. ނުކައްކާ ކައްކާއެއްގެ ކެއްކުން. އެހެން. ކުކުޅު ފަހާ ހަވީރު. އިނގޭ؟ އެއީ މައުޟޫއަކީ. ދެން ތިކުދިންނަށް އެނގޭނެ ޕްރޮގްރާމް ކުރިއަށް ގެންދާނެ ގޮތެއް. އެއަށްވެސް ލިބޭނެ ބައިވެރި. ދެން އެ މައުޟޫއަކީ ކުޅުންތެރިންގެ ދުނިޔެ. ކުޅުންތެރިންގެ ދުނިޔެ. މިހާރު ހަތަރެއް ވެއްޖެ ދެއްތޯ؟ އަދި ދޭން އެބަ. އަދި ދޭއް ބާކީ. ދެން އޮންނާނެ ކަންނެލި މުބާރާތް ލައިވް. އިނގޭ؟ ކަންނެލި ބާނަން ވަރަށް ހިނިއައިސް ނަހޫކް. ބާނަން ދިޔަންތަ؟ ދެން އެ ބިރުވެރި ދުވަސް. މި ހަ ޓޮޕިކު މިއޮތީ ބަހާލައިފަ މި ތިން އެންވަލޮޕް ތެރޭގަ. ކޮންމެ ކުއްޖަކަސް މިތަނުން ބޭނުން ކުލައެއް މި ދެ ފުރަތަމަ ކުއްޖާއަށް ތިން ކުލަ ތެރެއިން ލިބޭނެ. ދެން އިންނާ ދެ ކުލަ ތެރެއިން، ދެން ބާކީ އެހެން ކުލަ. ލިބޭއިރުގަ ދެ ޓޮޕިކެއް އޮންނާނެ. އޭގެ ތެރެއިން ތިކުދިންނަށް އިޚްތިޔާރު ކުރުމުގެ ފުރުސަތު އޮންނާނެ. އިނގޭ؟ މި ކީ ހަ ޓޮޕިކު މިއޮތީ ރެންޑަމްކޮށް މީގެ ތެރެއަށް ބަހާލައިފަ. މި ނަގާއިރުގަ އޭގެ ތެރެއިން ދެ ޓޮޕިކް އޮންނާނެ. އޭގެ ތެރެއިން އެއް ޓޮޕިކް ނަގާފަ ވިސްނާލަން 2 މިނެޓު ވެސް ދޭނަން. އިނގޭ؟ ސައިފް ވަރަށް ބޭނުންވާ ރަނގަބީލު ޖަހަން. އެހެން 2 މިނެޓު ހަމަވުމާއެކު 2 މިނެޓު ވާއިރަށް. ދެން އެކަމަކު ވެސް ހަމަ ފަސޭހަވާ އެހެން ގޮތެއް އެބައޮތޭ. ވަރަށް ހާއްސަ ބައިވެރިއެއްގެ ވާހަކަ އަޅުމެން ބުނީމެއް ނޫންތޯ؟ އެހެން ކޮންމެ ކުއްޖަކަށް ވެސް ވަރަށް ހާއްސަ ބައިވެރިއެއް ލިބޭނެ ހުށައަޅަން. އޯކޭ؟ އެހެންވީމަ އެ ހާއްސަ ބައިވެރިޔަކީ ކޮބާކަން ވެސް ބަލާލަން ވާނެތަ؟ އެކަމު ފުރަތަމަ އެ އެންވެލޮޕް ނެގުމަށް ފަހުގަ. އެހެންނު؟ އެހެންވީމަ އިދު ކިޔާލަމާ ކޮން ކުއްޖެއް ފުރަތަމަ އެހެން އެންވެލޮޕް ނަގާނެ؟ ޔޫސުފް އާކިން އަޙްމަދު ޒައިދް. ވަރަށް ވިސްނާފަ ނަގަން ވާނެ އިނގޭ. މިހާރުވެސް ދިއްކޮށްފަ އެހެރީ އެންމެ އުނދަގޫ އެންވެލޮޕް ކަމަށް ވެދާނެ. First choice is yours, އާކިން. ނޫނޭ، އަޅުގަނޑުމެންނަކަށް ނޭނގެ މީގަ ކޯޗެއް ކަމެއް. ކޯޗެއް ކަމެއް. ވަރަށް ފޮރުވާފަ އޮތީ މި. އަވަހަށް ޗޫޒް ކޮށްލަ. ސަންތި މަރިޔަނބަށް ވެދާނެ. ކޯޗެއް މިއޮތީ އެހެންވީމަ؟ ނުކައްކާ ކައްކާ. ދެން؟ ދެން މިއޮތީ؟ އެ ބިރުވެރި ދުވަސް. އޯކޭ. އެހެންވީމަ ބައިވެރިޔަކީ ކޮބާ؟ ކޮން ބައިވެރިއެއް މި ލިބުނީ؟ ފަހަތުގަ އޮތީ ކޮން ނަމެއް؟ މަރީ. އެހެންވީމަ ވަރަށް ތަފާތު. އެހެން މިއޮތީ ދެބައި މިއޮތީ. އެހެންވީމަ މިތަނުން ކޯޗަކަށްތޯ އަނެއް ހުށައަޅާނީ. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ނަގާ ނިމުނީމަ 2 މިނެޓް ގުނަން ފަށާނެ. އެހެންވީމަ ދެކުދިން އެއްކޮށް ގޮސް ނަގާލަންވީ އެތަނުން ކޮންމެސް އެއް އެންވެލޮޕް. ކުލަ ވިސްނާފިންތަ މިހާރު؟ ދުރުން ތި އައީ ވަކި ކުލައެއް ނަގަންތަ ނަހޫކް؟ ވަރަށް ބާރަށް އައި. ކޮން ކުލައެއް ނަގަން؟ ބްރެއިން ހެލެނީ. އެހެންވީމަ މިކުދިންނަށް މިގަޑީގަ ސިޓީއުރަ ދޭނީ. އެކަމަކު ބަލާނީ އާކިންގެ މަސައްކަތް ނިމުނީމަ. އިނގޭ؟ ޗޫޒް ކުރޭ. އެހެންތަ؟ ސީދާ ކުލައާ ދިމާލަށް މި ދެވުނީ ވެސް އެހެންވީމަ. މައްސަލަ. އަވަހަށް ގޮސް އިށީނދެލާ. ނުހުޅުވާ އަވަހަށް ގޮސް އިށީނދެލާ. ތީގަ ބައްދާލަން އިނަމަ ފަސޭހަވާނެ. އޯކޭ. އެހެން މިހާރު މިއޮތީ ޔާނީ ޓާސްކްތައް ހަވާލު ކުރެވިފަ. ދެން އާކިންއަށް ދެވިފަވާ ޓާސްކް އާކިން އަދި ނުހުޅުވާ މަޑުކޮށްލަން އާކިންގެ ޓާސްކް ހުށަހަޅާ ނިމެންދެކަށް އިނގޭ. އާކިންގެ ވަގުތު އެބަ ކުރިއަށްދޭ އިނގޭ މިހާރު. މިހާރު ފެށިގެން ކުރިއަށް ދަނީ. ހަމަ ވިސްނަންވީ މިހާރު ހުށަހަޅާނެ އެއްޗަކަށް އިނގޭ. ތިތަނުން އެކަތި ނަގާފަ އޭތި ބޮލުތެރެ ރާވަންވީ ކޮންކަހަލަ ޝޯއެއްތޯ؟ ހުށަހަޅާ ދޭނީ އެހެން. ބޭނުން ގޮތަކަށް ސީރިއަސް ވެސް ވާނެ، މަޖާ ވެސް ކުރެވިދާނެ. މަރިއަކީ ގެސްޓެއް ގޮތުގަ ވެސް ނިންމިދާނެ، ކޯ ހޯސްޓެއް ގޮތުގަ ވެސް ނިންމިދާނެ، ސްޓޫޑިއޯ ތެރެއިން ވެސް ކީދާނެ، ސިފަކޮށްލާފަ މިތާ ތެރެވާ ކަމަށް ހަދާން ވެސް ކީދާނެ. 2 މިނެޓް ހަމަވި ދެއްތޯ؟ މި ދެން އޮތީ ހުށަހަޅާ ދިނުން. އެހެންވީމަ، އާކިލްގެ ހުށަހެޅުމަށް އަޅުމެން މިހާ ހިސާބުން ތައްޔާރުވާނެ. ދެން ހާއްސަ ބައިވެރިޔާގެ އެހީ ބޭނުން ކުރެވޭނެ. އެހެން މިހާރު ވިސްނާލާފަ އޮތް ޝޯ ކުރިއަށް ގެންދާނެ ގޮތް ހާއްސަ ބައިވެރިޔާއާ ކޮންމެސް ވަރަކަށް ބުނެލަދީގެން ކުރިއަށް ގެންދަންވީ. އައްސަލާމް އަލައިކުމް. ހަފްތާއަކު ވާހަކައެއް ޕްރޮގްރާމާއެކު މިއަދުވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އާކިން. މިއަދު މިހިރީ މަރީ. މަރީއަކީ ދެން އަޅުގަނޑުގެ ކޯ ހޯސްޓޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. އެކަމަކު މަރީ މިއަދު ކޮށްދޭން މި ޖެހޭ ކަމަކީ އަޅުގަނޑު މިއުޅެނީ ވާހަކައެއް ކިޔާދޭން. އެ ވާހަކައިގެ ނަމަކީ އެ ބިރުވެރި ދުވަސް. ދެން އެ ވާހަކަޔަށް ކޮންމެވެސް ވަރަކަށް އެކްޓު ކޮށްދޭން. ހިނގާތޯ ބަލާލަމާ މަރީއަކީ މޮޅު އެކްޓަރެއްތޯ. ދެން ކޮންމެއަކަސް މި ވާހަކައިގަ މި ވާ ގޮތަކީ، މި ވާހަކައިގަ އުޅެނީ އަހުމަދާ އަލީ ކިޔާ ދެ ކުދިން. ދެން މި ދެ ކުދިން މިއޮތް ދަނީ ފަޅުރަށަކަށް، ދެން ޕިކްނިކަކަށް ގޮއްސަ ދެން މިހެން އުޅެނިކޮށް ހަމަ ދެން އެއްދުވަހަކު މިހެން ރޭގަނޑު ގަޑީގަ ހިގާލާފަ ދަނިކޮށް، އެތާ ރުކެއްގަ ޖެހިއްޖެ ނުވެސް ބަލާ ގޮއްސަ. ރުކުގަ ޖެހިފަ ދެން ނޭފަތުން ލޭ އަންނަން ފަށައިފި. ދެން އަހުމަދު އަލީއަށް ގޮވާފަ ބުނެފި، އަލީ ޓިޝޫއެއް އެބަހުރި ހެއްޔޭ ނޭފަތުން މި ލޭ އަންނަނީ. ދެން އެއަށް ކޮންމެސް ވަރަކަށް އެކްޓު ކޮށްދީބަ. ވަރަށް މޮޅު އެކްޓަރެއް ދޯ. ދެން އަލީ މިތަނުން އައިސް ބުނެފި ނޫނެކޭ ނެތޭ. ރަށުގަ އެ ކޮތަޅު ބަހައްޓާފައޭ އައީ. އެ ކޮތަޅުގައޭ ހުރީ ހުރިހާ ޓިޝޫތަކާ ކާއެއްޗިއްސާ ބޯއެއްޗިއްސާ އެއްޗެހި. އެމީހުން އަދި ރަށަށް އަރާ ނުބަލާ އެއްޗެއް ހުރިތޯ ވެސް. ދެން އެރޭ މިހެން ހަމަ ހިގާފަ އެ ދެމީހުން މި ދަނީ. ދެން ދެމީހުން ދެމީހުންނަށް ވާހަކަ ދައްކަމުން މި ބުނަނީ ހިގާށޭ އަނބުރާ ރަށަށް ދާން. މިހާރު މިތަން މާ ބިރުވެރި ވެއްޖެ. މިތާނގަ އަޑުތައް ވެސް އެބަ އިވޭ. ދެން އެޔަށް އެކްޓު ކޮށްދީބަ. މޮޅު، ވަރަށް މޮޅު. ދެން އެ އެންމެން ލޯންޗަށް ގުޅައިގެން ލޯންޗު އައިމަ ދެން ރަށަށް ގޮއްސި. ދެން ކޮންމެއަކަސް މި ޝޯއިން ތިބޭފުޅުންނަށް ކަމެއް އެނގިއްޖެ ކަމަށް އަޅުގަނޑު ހީކުރަން. އަޅުގަނޑު ހީކުރަނީ އެ ކަމަކީ މަރިއަކީ މޮޅު އެކްޓަރެއް ކަމަށް. ދެން މި ޝޯއަކީ ވެސް ތިބޭފުޅުންނަށް ކަމުދިޔަ ޝޯއެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަމުން ވަކިވެލަން. ވައްސަލާމް އަލައިކުމް. މި މަރިއަށް އަސްލު މައިކް ދޭނެ ކަމެއް ނެތް ދޯ މި ޝޯގަ؟ ދޯ؟ ލައްބަ. ސައިފް. ސައިފް، މި ހިތަށް އަރަނީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެކޭ މި ލިބުނީ އާކިންއަށް މި ޕްރޮގްރާމެއް ގެނެސްދޭނެ ގޮތެއް ރާވާލަން. ވާހަކައެއްގެ ގޮތަށްތޯ ނޫނިޔާމު މި މިސާލަކަށް ޓޯކް ޝޯއެއްގެ ގޮތަށްތޯ އެކްސްޕީރިއެންސް ޝެއާ ކުރާ. ދެން ސައިފް މި ހިތަށް އެރީ މިހާރު ތި ރާވާލި ގޮތް ކޯ ހޯސްޓެއް ގޮތުގަ ގެނައި ބައިވެރިޔާ ލައްވާ އެކްޓު ކުރުވާފަ. އަދި މިހާރު ތީތި ވެއްޖެ ކަންނޭނގެ ޓެލެންޓް ދައްކާލާ ކަހަލަ ޕްރޮގްރާމަކަށް ވެސް. އަދި އޭގެ އިތުރުން މި ވާހަކަ ކިޔާދިނުމުގެ ވާހަކައަކީ ވަރަށް ތަފްސީލްކޮށް ކަމެއް ހިނގާދިޔަ ގޮތް ކިޔާދޭ ކަހަލަ ޕްރޮގްރާމަކަށް ވެސް. އެހެންވީމަ ވަރަށް އުފެއްދުންތެރިއޭ ހަމަ ސައިފް ބުނާނެ. އިނގޭ ހަމަ ސައިފްއަށް އިނގޭ ވަރަށް ހަމަ ކޮންފިޑެންޓް، ވަރަށް ސަޅި ޕަރފޯމަންސެއް ގޮތުގަ ހަމަ ފާހަގަކުރޭ. ޝުކުރިއްޔާ. މައި ހީކުރި ގޮތަކަށް ނޫން ކޯ-ހޯސްޓް ބޭނުން ކުރީކީ. ދެން ހަމަ ޚިޔާލު ތަފާތު ވުމެއްދޯ އެއީ. އެހެންވީމަ އެއީ މީގެ ދެން ސަޕްރައިޒް ފެކްޓަރއެއް ބުނެވިދާނެ. މައި އެކަމު ޝޯގެ ނަން މިހާރު އެއްކޮށް އަމިއްލަ މީހެއްގެ އެއްޗަކަށް ބަދަލުކޮށްލި، ހަފްތާއަކު ވާހަކައެއް ދޯ؟ އެހެންވީމަ ކޯ-ހޯސްޓު ނުވަތަ އެކްޓަރ މީ އަސްލު. އެތަން ތަންކޮޅެއް ރަނގަޅަށް ފެށިއިރުގަ ކިޔާލަދީފަ ދިޔަނަމަ އިތުރަށް ފުރިހަމަވާނެ. އެކަމަކު ވާހަކަ ވެސް މައިމެން ތިބީ އަދި އިތުރު ކަމެއް ވޭތޯ. އެދެ މައި ހީވަނީ ވަގުތުން ވިސްނާލީމަ ކަންނޭނގެ ދޯ. ދެން މައިއަށް އިނގެނީ ވަރަށް މޮޅުކަން މީސްމީހުން ލައްވާ ކަންކަން ކުރުވަން ތި ޝޯގަ. އެ ހާސްވީމަ އެކަން ފޮރުވުމުގަ ވަރަށް މޮޅޭ އެހެން މި ބުނެވެނީ. އެކަ ނޭވާލަން ވެސް ވަގުތުކޮޅެއް ހޯދަން މަރިއަށް ދެނީ، ދީފަ ނޭވާލަނީ ދޯ. މަރިއަ ދުވަހަކުވެސް ޓީވީގެ އެކްޓެއް ނުކުރޭ. އެހެންވީމަ ތި ވަރަށް އެހެން ކަހަލަ ކަމެއް މި ޖެހުނީ. އެކަމުވެސް ވަރަށް އަނެއް ތެންކް ޔޫ ދެން އެކަހަލަ ފުރުސަތެއް ދިނީތީ. އެކަމް މަރިއަ މުޅި ޕްރެޒެންޓޭޝަނަށް ބަލާއިރު ވަރަށް ކުޑަކުޑަ މިނިޓް ކޮޅެއް. ދެން ޕްރެޒެންޓިނަކީ ވަރަށް ގިނައިރުތަކަށް މި ފައިނަލް ގްރާންޑް ފިނާލޭ ވީމަ. އިންޓެލިޖެންޓް ކަމެއް ފާހަގަ ކުރެވުނު މަރީ ލައްވާ ވާހަކަ ނުދައްކުވާކަން. އަމިއްލަޔަށް ޕްރެޒެންޓޭޝަން އެއްކޮށް އަތްމައްޗަށް ނެގި އޮތް ކުޑަ މިނިޓް ތެރޭގަ. ހީ މޭޑް މީ ކޯ-ހޯސްޓެއް ވެސް ނޫން، އެކްޓަރެއް ގޮތަށް. ޓީވީން ފަހަތުން ފެންނަ މީހެއް ކަހަލަ ގޮތަކަށް. އެއީ ވަރަށް އިންޓެލިޖެންޓް މޫވްއެއް އެއީ. ދެން މަރީއަށް ލިބުނީމަ އެހާ ގިނަ ޕްރޭޒެއް ނުއެއް ކުރެވޭނެ. ބަޓް އަނެއް ފަށުވި ވާހަކަ ދެއްކުން. ދެން އެހާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވާހަކަ ރަނގަޅު ގޮތަކަށް ހަމަ ގެނެސްދިން އެ ޓޮޕިކަށް ވާހަކަ ދެއްކި. ދެން މައްޔާ ކުޑަކުޑަކޮށް އެގްރީވެލަން އެކަލަ ވާހަކަ ފެށިއިރުގަ އެ ވާނެ ގޮތް ކިޔާލަދީފަ އަދި ނިމިގެން ދިޔައިރުގަ ވެސް ކޮންމެސް އެއްޗެއް އެޑްކޮށްލިނަމަ އަދި އެއަށްވުރެ ވެސް ފުރިހަމަވާނެ. އެކަމަ ހަމަ I'm sure a future good, great presenter. ޝުކުރިއްޔާ. މަރި ދޭނަ މި ދޭތި. Is that good? ޝުކުރިއްޔާ. އާދެ، އާކިން، ކޮބާ ކިހިނެއް، ކޮބާ އިހުސާސްތަކެއް ތި ކުދިން ތި ހުށައެޅުމާ ބެހޭ ގޮތުން ބުނެލަން އޮތީ ކީކޭ؟ ދެން އެހާ ކުޑަ ވަގުތުކޮޅެއް ވިސްނާލަން ލިބުނީމަ އަސްލު ހަމަ ބޭނުންވި ގޮތަށް ގެންދެވިއްޖެ. އެކަމަކުވެސް އެހާއެއް ނޫން ކަމަށް އަޅުގަނޑު ވޭ. އެކަމަކު އަޅުގަނޑަށް އޭތި ހަމަ ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. އަޅުގަނޑު ހަމަ ކޮންފިޑެންޓް. ކޮންފިޑެންޓް. އެހެން އުއްމީދު ކުރަނީ ރަނގަޅުވާނެ ކަމަށް. އެހެންނު؟ އަދިވެސް އެއްފަހަރު ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން އިނގޭތޯ. އާކިން. ހަމަ އަސްލަށްވެސް އިނގޭތޯ ތި ފާހަގަކުރެއްވި މުޅިން އަލަށް އަޅުގަނޑަށްވެސް މި ފެނުނީ މަރީ އެކްޓް ކުރައްވަނީ. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ މި އޯޑިއަންސްގެ ގިނަ ބޭފުޅުންނަށް މުޅިން އަލަށް ކަންނޭނގެ ފެނިވަޑައިގަންނަވާނީ މިކަހަލަ އެކްޓެއް، އެހެން ނޫންތޯ؟ މި މަރީގެ ފަރާތުން ވަރަށް ތަފާތު އިނގޭތޯ. ހަމަ ހުނަރު އެބަހުރި އެކަމުގަވެސް އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން ދެން މިހާ ހިސާބުން ހަމަ ދަންނަވާލަން އަޅުގަނޑުމެންގެ ދެވަނަ ބައިވެރިޔާއަށް. އަނެއް އެހެންވީމަ މިހާ ހިސާބުން ކޮން ކުއްޖަކަށް ގޮވާލާނީ؟ އާހިލް، އަވަސް ސްޓޭޖަށް. ހިނގާ ކިޔާލަމާ ލިޔެފައި އެއްޗެއް ދޯ. ކޮން ދެ ހަރަކާތެއް ލިބިފަ މީނީ؟ ކުކުޅު ފަހާ ހަވީރު. ދެން މިއޮތީ؟ ކުޅުންތެރިންގެ ދުނިޔެ. އެހެންވީމަ ކޮބާބާ އެކުވެރި ބައިވެރިޔާއަކީ މީގެ؟ އޭ މަޑުކުރޭ، މަޖާ ކަމެއް ބުނަންތަ؟ ކުޅުންތެރިންގެ ދުނިޔެ ގޮތީ ސައިފްއޯ ލިޔެފަ. އެހެންވީމަ ސައިފްއެއްނު. ވަރަށް ތަފާތު ވާހަކައެއް ތި ފާހަގަކޮށްލީ. ސައިފާ ވަރަށް ގުޅޭތާ ދޯ؟ ގުޅުވާލެވިދާނެ ދޯ ކޮންމެ މީހަކާވެސް. އެހެންވީމަ މިހާރު މިއޮތީ އެއްކަލަ 2 މިނެޓް ފެށޭނެ މިހާ ހިސާބު. 2 މިނެޓް މިހާރު މިހާ ހިސާބު 2 މިނެޓް މި ފެށުނީ. އެހެންވީމަ 2 މިނެޓަށް ވިސްނާލަން އަޅުގަނޑުމެން ހަމަ ވަގުތުކޮޅެއް ދީފަ ކުޑަކުޑަ ބްރޭކެއް ނަގާލާނަން. މައިކް މާސްޓަރސް ޖޫނިއަރ. އާދެ، މިހާރު މިއޮތީ އާހިލަށް ދީފަވާ 2 މިނެޓްގެ ވަގުތު ހަމަވެފަ. ބެލް ޖެހިއްޖެ. އެހެންނު؟ އެހެންވީމަ މިހާރު އާހިލް ވަރަށް ބޮޑަށް ތައްޔާރަށް ހުރި ކަމަށް އަޅުގަނޑަށް ބެލެވެނީ. ކޮންމެސް ވަރަކަށް އާހިލްއާ ދިމާލަށް ބަލާލިއިރުގަ ޕްރޮގްރާމް ވަގުތުން ކިޔަމުން ދިޔަތަން ފެނުނު. އެހެންވީމަ މި ބަލަނީ ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރަށް ކަމަށް އާހިލް އިންނާނެ. އަވަހަށް ސްޓޭޖަށް ވަޑަ. އެހެންވީމަ ހުށަހަޅަން ފެށުމާ އެކީގަ ވަގުތު ގުނަން ފެށޭނީ. އަދިވެސް އެއްފަހަރު ހަމަ އާހިލްގެ ބައިވެރިޔާ. ބައިވެރިޔާ ވެސް ގޮވާލާ. އިންތިޒާރުގަ މިހިރީ. ސައިފް، އަވަހަށް މިކޮޅަށް ވަޑައިގަންނަވާ. އައްސަލާމު ޢަލައިކުމް. ކުޅުންތެރިންގެ ދުނިޔޭގެ ޕްރޮގްރާމަށް ހުރިހާ ފަރާތްތަކަށް ވެސް މަރުޙަބާ. މިއަދުގެ ޝޯއާއެކު ވެސް މި ބައްދަލުކޮށްލީ ތިޔަ ފަރާތްތަކަށް ހަމަ ޝައުގުވެރިވާނެ ފަދަ ބައިތަކަކާއެކު. އެހެންވީމަ، މިއަދުގެ ގެސްޓަކީ އެހާމެ މޮޅު ފްރީސްޓައިލް ފުޓްބޯޅައެއް. ކުޅުންތެރިންގެ ތެރޭގަ ވަރަށް މަޤްބޫލު ކުޅުންތެރިއެއް. މިއަދުގެ ގެސްޓަކީ ސައިފް. ފްރީސްޓައިލް ފުޓްބޯޅަގެ ދުނިޔެއަށް އަސްލު ވަދެވުނީ ކިހިނެއްތޯ؟ އަސްލު ސައިފް ވަރަށް ކުޑައިރު ކުރަން ފެށި ކަމެއް އިނގޭ. ގާތްގަނޑަކަށް އުމުރުން 15 ވަރަކަށް އަހަރު ސައިފް ވާނީ ގްރޭޑް 9ގަ އުޅުންއިރު. ދެން ގޭގަ އޮތް ބޯޅަޔަކުން ދެން ފުރަތަމަ ފެނުނީ ރޮނާލްޑީނިއޯ ފުޓްބޯޅަ ޓްރިކްތަކެއް ހަދާ ވީޑިއޯއެއް އިނގޭ. އޭރަކު ޔޫޓިއުބެއް ވެސް ނުހުންނާނެ. ސީޑީއަކުން ފްރެންޑަށް ދިން ސީޑީއެއްގަ އިން ވީޑިއޯ ބަލާފަ ހިތަށް އެރީ މީ ސައިފަށް ވާވަރު ކަމެއް ބާއޭ. ދެން ގޭގަ އޮތް ބޯޅައެއް ނަގައިގެން ޓްރައި ކުރީމަ ވީމަ ދެން ހިތަށް އެރީ މި ދާއިރާއިން ހަމަ ސައިފް ކުރިއަށް ދާނީ. އެހެންވީމަ ސައިފް ދެންމެ ތިބުނި ފަދައިން ރޮނާލްޑީނިއޯއަކީ ސައިފްގެ އިންސްޕިރޭޝަން. ޔެސް. ރަނގަޅު. އެހެންވީމަ ސައިފް މި ފްރީސްޓައިލް ފުޓްބޯޅަގެ ދާއިރާއަށް ވަދެވުނުއިރު ކޮބާތޯ އެންމެ ބޮޑަށް ޖެހުނު ގޮންޖެހުންތަކަކީ؟ އަސްލު ދިވެހި ރާއްޖޭގަ ވަރަށް އާ ކުޅިވަރެއް ފްރީސްޓައިލަކީ. އޭރުވެސް ދެން އަދި ހަމަ މިހާރުވެސް އަސްލުގަ ވަރަށް މަދު ބައެއް ފްރީސްޓައިލް މި ކުރަނީ ދޯ. ދެން އޭރުގަ ވަރަށް ހަނި ފުރުސަތުތަކެއް ހުރި ފުރަތަމަ ފެށިއިރު. ނަމަވެސް ދެ މުބާރާތެއް، އިންޓަރނޭޝަނަލް ދެ މުބާރާތެއްގެ ފުރުސަތު ސައިފަށް ލިބުނު. ރާއްޖޭގަ ބޭއްވި ދެ މުބާރާތަކުން ޗެމްޕިއަންކަން ލިބިގެން. ދެން އޭގެ ފަހުން ވެސް އެކަމަކު މުބާރާތްތައް ބޭއްވުމާ ޕްރެކްޓިސް ކުރާނެ ޖާގަޔާ ކޯޗުންގެ ދަތިކަން އެއީ އެންމެ ބޮޑު ދަތިކަމަކަށް ފާހަގަކުރެވޭ. ސައިފް ކުޑަ އެކްޓެއް ދައްކާލަބަ. ފްރީސްޓައިލްގެތަ؟ އާ، މިސާލަކަށް ރެއިންބޯ ފްލިކް ކަހަލަ އެއްޗެއް. މިސާލަކަށް ބޯޅައެއް ލިބިއްޖެ ދޯ. ފުރަތަމަ މިހެން ޖަގުލް ކޮށްލާފަ، އަރައުންޑް ދަ ވޯލްޑެއް ހަދާފަ، މައްޗަށް އަންނަ ގޮތަށް. މީ ސައިފްގެ ޓްރޭޑްމާކް ސްކިލް އިނގޭ. ދެން ނިއްކުރީގަ ބޯޅަ ބާންދާ މިހެން. އާ، ވަރަށް މޮޅު. އެހެންވީމަ ސައިފަކީ ހަމަ މި ދާއިރާގަ ވަރަށް މޮޅު ފަރާތެއް. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ޕްރޮގްރާމްގަ އެހާ ބިޒީކޮށް އުޅެނިކޮށް ވެސް ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްލަދިނީތީ. ޝުކުރިއްޔާ އާހިލް މި ޕްރޮގްރާމަށް ސައިފް ގެނައީމަ ވެސް އިނގޭ. ވަރަށް ބޮޑަށް ތެންކް ޔޫ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިމުނީ. ވައްސަލާމް އަލައިކުމް. މި ޝޯ ފެށުނީންސުރެ ވެސް ކަޅި ހަމަކޮށްގެން ތިހިރީ. ހަމަ މައިގެ ކޮމެންޓަށް މަޑުކޮށްލަންތަ ތިހިރީ އޭރުންސުރެ؟ ރަނގަޅު ކޮމެންޓެއް ލިބޭތޯ މިހިރީ މަޑުކޮށްލައިގެން. އެހެންތާ ވާނީ ދޯ. މިހާރު އެ ތަނުގަ ހުރެފަ އައި ޖަޖް ގާތު ފަނޑިޔާރު އަހަ. ފުރަތަމަ ސައިފް ދޯ؟ މިހާރު އެކްސްޕީރިއެންސް އެއްކޮށް ތިޔައީ. އަނެއް ސައިފަށް ވަރަށް ކަމުދޭ އިނގޭ ހަމަ މި އިންޓަވިއު ކުރިއަށް ގެންދިޔަ ގޮތް. ވަރަށް އެކުވެރި މި ގޮތަކަށް ވާހަކަ ދެކެވިގެން ދިޔަ. ދެން އަނެއްކާ ސައިފް ދިން ކޮންމެ ޖަވާބަކަށް އާހިލް ކަނުލާ އަޑުއަހަމުން ދިޔަކަން ދެން ކުރި ސުވާލުތަކުން އެނގިގެން ދިޔަ އިނގޭ. ސައިފަށް ދެން ފާހަގަވި ހަމައެކަނި ކަމަކީ ނިންމާލުން. ނިންމާލުމުގަ އެއްވެސް ކަހަލަ އިތުރު ކަމެއް ފާހަގަކޮށް ނުލާ، މާ ކުރުކޮށްލާފަ ނިންމާލި ތަންކޮޅު. އެ ޕްރޮގްރާމެއް ނިންމާލާއިރުގަ އެ އައި ޖަޖަށް މި ކޮންމެސް އެއްޗެއް އިތުރަށް ބުނެލާ ނޫނީ މި އަންނަ ހަފްތާގެ ޕްރޮގްރާމަށް އިތުރު މީގެ އެޕިސޯޑްތަކެއް ދެން އެކަހަލަ ބައިވަރު ގޮތްގޮތް ހުންނާނެ، ނިންމުން ފުރިހަމަ ކޮށްލެވޭނެ ދޯ. ނިންމާލުމުގަ ކުޑަކުޑަކޮށް މި ފަޅުކަމެއް އަސްލުގަ އިހުސާސްވި. އެކަމު އިންޓަވިއު ހަމަ ވަރަށް ހިތްހަމަ ޖެހޭ. ހަމަ ސައިފަށް ހަމަ އިހުސާސެއް ނުކުރެވޭ ކުޑަކުޑަ ކުއްޖަކު އިންޓަވިއު ކުރިހެންނެއް. ލައްބަ. ބަލާއިރު އިނގޭ. އަނެއް އެބުނި އަސްލު އެ ފާހަގަ އެވީ ފެށުން ފުރިހަމަ ވީމަ. އިނގޭ؟ ލައްބަ. ފެށުން ވަރަށް ރީތިކޮށް ގެންދިޔަ. ދެން މައްޔަށް އެގޮތަށް މި މާބޮޑު އުނިކަމެއް ފާހަގައެއް ނުކުރެވޭ. އެންމެ ކަމެއް ވަރަށް އުއްމީދުކޮށްގެން އިނީ. ސައިފަށް ސުވާލު އަހާފަ މައްޔަށް ހީވަނީ ކުޑަކޮށް ހާސްވެފަ ހުރީމަ ކަންނޭނގެ މިކޮޅަށް ކަޅި ހަމަ ކުރެވެނީ. އެކަ އަބަދުސް ބުނަން ދޯ ސުވާލު ކުރާ ފަރާތެއްގެ މޫނުގެ ކުލަވަރާ އެ ބުނާ ބުނުމަށް އެ އާހު ޖެހޭނެ އެ ކަނެކްޝަން ބާއްވަން ދޯ. އެ ގުޅުން ތަންކޮޅެއް ގެއްލިފަ އޮތީ. ތަންކޮޅެއް ބޮޑަށް. އިނގޭ؟ އެކަމަކު ވަރަށް މޮޅު ސުވާލުތައް. ލައްބަ. އާހިލް، ވަރަށް ޗާމިން އިނގޭ ވާހަކަތައް. މި ވަރަށް ގިނައިން މި އިންޓަވިއުތައް ބަލާފަ ހުރި މަރީކަށް ނޭނގެ ބަލާ ކަމެއް. އެކަހަލަ ގޮތަކަށް ހަމަ ފާހަގަ ކުރެވުން. ދެން ވޮއިސް ވެސް ހަމަ ޕިޗިން ވަރަށް ސްޕޯޓްސް އެކަހަލަ ކަމަކާ ވަރަށް ގުޅޭ. މުޅި ޕްރެޒެންޓޭޝަން ބަލާއިރު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އިނީ ވަރަށް ފުރިހަމަޔަށް ރާވާލާފަ. ދެން ހަމަ ކުއެސްޗަންތައް ވެސް ހުރީ ހަމަ ވަރަށް ޕަޓިކިއުލަރލީ މިހެން ހަމަ ރާވާލައިގެން އައިކަން ފާހަގަ ކުރެވޭ. އެއީ ވަރަށް ވަރަށް މުހިއްމު ކަމެއް ޕްރެޒެންޓިންގެ. އެހެން އެކަންތައް ފާހަގަކުރަން. ދެން ވޮއިސް ވެސް މަރީ ހަމަ ފާހަގަކޮށްލަން. ވަރަށް މަރީ ހަމަ ދޭނަން ހަމަ މި ދޭ. ކޮބާ؟ އަދިވެސް އެއްފަހަރު ހަމަ އާހިލްއަށް ހޫނު މަރުހަބާއެއް ހުރިހާ ބޭފުޅުން ވެސް. ވަރަށް ވަރަށް ތަފާތު އިންޓަވިއުއެއް މިދިޔަ ކުރިއަށް. ލައްބަ. އުއްމީދު ކުރަނީ ކިހިނެއް ވާނެ ކަމަށް؟ ޓައިޓަލް ވިނަރ ދެވޭނެ ކަމަށް. ވަރަށް ރަނގަޅު އުއްމީދެއް. ޓައިޓަލް ވިނަރއަކަށް ދެވުމުގެ އުއްމީދު އަބަދުވެސް ކުރަން ވާނެ. އެހެން؟ ލައްބަ. އެހެންމަ އެ އުއްމީދާއެކު އަދި ކުޑަކުޑަ އިރުކޮޅެއް މަޑުކޮށްލަން ވާނެތާ ދޯ؟ ލައްބަ. އާދެ، ކުރިއަށް ދެން މިއޮތީ އަޅުމެންގެ އެންމެ ފަހު ބައިވެރިޔާގެ ހުށައެޅުން އިނގޭތޯ. އެހެންވީމަ ހަމަ އިތުރު ތައާރަފްގަ ނުގޮސް އަޅުމެން މިހާ ހިސާބަށް ހަމަ ގޮވާލަން ނަހޫކް. އެހެންނޫންތޯ؟ ނަހޫކްބެ. އަޅުމެން ކައިރި ތަންކޮޅެއް ކުރިން ބުނެދާނެ ނަހޫކްބެ ކިޔާފަ ގޮވާލެވިދާނެ ހެއްޔޭ އަނެއް ސްޓޭޖަށް އަރަން އަންނައިރުގަ. އެހެންވީމަ ކަމަށް ބެލެވެނީ މިފަހަރު މި ގޮވާލީ އެހެން. އެހެން. އަހަ ވަޑަ ސްޓޭޖަށް. ކަންނެލި މުބާރާތް ލައިވް ސަންތި މަރިޔަމުގެ ތާރީހުގެ ތެރެއިން. ކޮބާ އެކުވެރި ބައިވެރިޔަކީ؟ މައި. އެހެންވީމަ މިހާރު މިއޮތީ ވަރަށް ތަފާތު ދެ ޕްރޮގްރާމްގެ ނަން ލިބިފަ މިއޮތީ. އެހެންވީމަ މިހާ ހިސާބުން 2 މިނެޓް ވިސްނާލަން ނަހޫކަށް ވެސް ލިބިގެން ދާނެ. އެހެންވީމަ މި 2 މިނެޓް މިހާ ހިސާބުން މި ފެށެނީ. 2 މިނެޓް ހަމަވެފަ މިހާރު މިވަނީ ދެއްތޯ؟ އެހެންވީމަ ދެން އަޅުމެން މި ބަލާލަނީ ބެލް އެ ޖެހުނީ. އޯކޭ. އެހެންވީމަ ނަހޫކް، ސްޓޭޖަށް ވަޑައިގެން ދެއްވާ އަވަހަށް. ތައްޔާރުތޯ؟ ވަރަށް ތައްޔާރު. އެހެން ނަހޫކް ބުނަނީ ވަރަށް ތައްޔާރު. އެހެންވީމަ ނަހޫކްގެ ހަމަ އެކުވެރި ބައިވެރިޔާގެ ހަމަ ގޮވާލަންވީ އިނގޭތޯ. ކޮން ބޭފުޅެއްތޯ ނަހޫކާއެކުގަ މިފަހަރު މިއޮތީ؟ މައި. ހާދަ މަޑުމަޑުން ތި ބުނެލީ. ތަންކޮޅެއް ބާރަށް. އެހެންވީމަ ނަހޫކްގެ ސަޕްރައިޒް ބައިވެރި ގޮތުގަ މައި މިހިރީ. އެހެންވީމަ ސަޕްރައިޒް ބައިވެރިޔާއެކުގަ ހަމަ ކުޑަކުޑަކޮށް މަޝްވަރާ ކޮށްލަން މި ލިބޭ ވަގުތުކޮޅުގަ މަޝްވަރާ ކޮށްލަން. ކޮށްލަދޭނަން ކިހިނެއްކަން ކުރިއަށް ދާނީ. 3 މިނެޓް ލިބޭނީ. 2 މިނެޓް ހަމަވުމާއެކީގަ ބެލްގެ އަޑު އިވިގެން ދާނެ. ދެން ބެލްގެ އަޑު އިވިގެން ދާނެ 3 މިނެޓް ހަމަވާ ވަގުތަށް. އެހެންވީމަ އެވަގުތު ތެރޭ ފައްތާލައިގެން ޕްރޮގްރާމް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރަންވާނެ. ތައްޔާރުބާ؟ އެހެންވީމަ ފެށުމާ އެކީގަ އަޅުމެންގެ ވަގުތު ވެސް ހިނގަން ފަށާ. އައްސަލާމް ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ގައުމީ ބޮޑު ކަންނެލި މުބާރާތް ކުރިއަށް ގެންދާ ސަރަހައްދުގަ އަޅުގަނޑު މިހާރު ހުއްޓިލައިގެން މިހިރީ. ދެން މި ސަރަހައްދުގަ މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މަސްވެރިން ވަރަށް ފޯރިޔާ ޖޯޝުގަ މަސް ބާނާތަން. ދެން މިހާރު އަޅުގަނޑު ހުއްޓިލައިގެން މިހިރީ ބޮޑު ކަންނެލި ބޭނުމުގެ މާލޭގެ އެންމެ ފޯރިގަދަ ބޮޑު ކަންނެލި ދޯނީގަ. ކޮބާތޯ މިހާރު މަސްވެރިކަން ކިހިނެއްތޯ ދަނީ؟ އަޅުގަނޑު މިތަނަށް އައީ މަންމަ ބައްޕަ ގަދަކަމުން ފޮނުވީމަ. އަދި އެކަތިވެސް ނުބޭނިގެން މިއުޅެނީ. ނުބުނައްޗޭ ލައިވްގަ އަނެއްކާ. އަނެއްކާ ކީއްވެތަ ނުބުނަންވީ؟ ބުނަންޏެއްނު ޖެހޭނީ. މީ މަސްވެރިކަމޭ. މިހާރު މި ޓައްޕުގަ މިއޮތީ ގާތްގަނޑަކަށް އެކަތި. މީގެން ކެވޭނެ މަހެއް ވަންދެން. އެއީ އެންމެންނަށް. ތިބޭފުޅާ ބޭނި މަސްތޯއޭ؟ ނޫން، ޖެހިގެން ހުރި މީހާ. އޯ. އެހެންވީމަ މިހާރު މި ދޯނީގަ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތުގަ ވަރަށް ބައިވަރު މަސް އެބަ އިނގޭ ބޭނިފަ. ދެން މި ދޯނީގަ މި މަސްވެރީގެ އިތުރުން ބައިވަރު މަސްވެރިން ފޯރިޔާ ޖޯޝާއެކުގަ މިހާރު މަސް ބާނަމުން އެބަ ދޭ. އަދި މީގެ އިތުރުން ގާތްގަނޑަކަށް ޖުމްލަ ގޮތަކަށް ބަލާލާއިރު ފަސްވަރަކަށް ދޯނި އެބަ އުޅޭ އިނގޭ މަހަށް ގޮސް. ދެން މި މުބާރާތް މި ނިމޭނީ ގާތްގަނޑަކަށް 6ކުން 7ކަށް ރޭގަނޑު ގަޑީގެ. ދެން މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ، މި މުބާރާތަކީ ހަމަ ގައުމީ މުބާރާތެއް، މަސްވެރިކަމާ ބެހޭ ގައުމީ ވުޒާރާއިން ކުރިއަށްގެންދާ މުބާރާތެއް. ދެން އަޅުގަނޑުމެންގެ ކަވަރޭޖް ކުރުކޮށްލާފަ އަޅުގަނޑު ވަކިވެލާނަން. އަދި މީގެ އިތުރުން ކުރިއަށް އޮތް ވަގުތުތަކުގަ ވެސް މި މުބާރާތާ ބެހޭ އިތުރު މައުލޫމާތު ދެއްވާނެ ކަމަށް މައުލޫމާތު ދެއްވަމުން ބެލުންތެރިންނާ އަޅުގަނޑު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ނަހޫކް؟ މަސް ބާނާ ތަނުގަ ހަމަ ހުރެވުނު ކަހަލަ އިހްސާސެއް ކުރެވުނު އިނގޭ. މިހާރު ބެލް އެ ޖެހުނީ އަދި 2 މިނެޓު ހަމަވީމަ، 3 މިނެޓު ލިބޭނެ. ދެން ހަމަ ނަހޫކް ހިތްހަމަ ޖެހިގެންތަ ތި ނިންމާލީ؟ ވަރަށް ހިތްހަމަ ޖެހޭ. އެއްކަންނެލި ހިފަން ވަރަށް ހިތްހަމަ ޖެހިގެން. ސައިފަށް ދެން ހަމަ ފާހަގަކުރެވުނީ ސިފަކުރުން ހަމަ މި ލައިވްކޮށް މިސާލަކަށް މަސް ބޭނުމުގެ މުބާރާތް ގެނެސްދޭއިރުގަ ހަމަ މި އޯޑިއަންސަށް ހަމަ ވަރަށް ރަނގަޅަށް އެ މަންޒަރު ސިފަވެގެން ދާނެ. ދެން ނަހޫކްގެ މި ލިބުނު ޓޮޕިކް، ދެ ޓޮޕިކްގެ ތެރެއިން ނަހޫކް ތި ޗޫޒް ކުރީ ތި ޓޮޕިކް. ދެން އެއީ ނަހޫކަށް ބޮޑަށް ކޮމްފަޓަބަލް ވީމަ ކަމަށް މި ގަބޫލު ކުރަނީ. ހަމަ ނަހޫކްގެ ސައިފަށް މި ކުރިއަށް ދިޔަ ރައުންޑްތަކުގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވުނު ތަފާތު ޕަރފޯމަންސަކަށް ދިޔައީ ހަމަ އޮން ލޮކޭޝަން ދޯ. އެ ޕްރޮގްރާމްގަ ހަމަ ނަހޫކްގެ ޕަރފޯމަންސް ސައިފަށް ވަރަށް ތަފާތު. އެހެންވީމަ މި ގާތްގަނޑަކަށް ހަމަ އޮން ލޮކޭޝަން މި ޑިސްކްރިޕްޝަނެއް، މި އެތަނުގެ ތަފްސީލް، އެތަނުގަ ހިނގަމުންދާ ކަންތައްތައް ތި ގެނެސްދިނީ ހަމަ ނަހުގެ ވަރަށް ބޮޑު ސްޓްރެންތެއްގެ ގޮތުގަ ސައިފަ ފާހަގަކުރެވޭ ކަންތައް އިނގޭ. އަނެއްހެން ހަމަ ޖުމްލަ ގޮތެއްގަ ރަނގަޅު ހުށައެޅުން. ބޭނުމި މަސްވެރިޔަކާ ނޫންދޯ ދިމާވީކީ. އެކަމު އަނެއް މައި ތަފާތު ޖަވާބު ދިނީ ނަހުކް ހީނުކުރާ އެއްޗެއް ބުނީމަ ނަހުކް ދާ ދިމާލެއްވެސް ބަލަން ވެސް ބޭނުން ވާތީވެ. އެހެންވީމަ އުއްމީދު ކުރި ގޮތަށް ދިޔައީ. ހަމަ ހިތަށް އެރި ހަމަ ކޮންމެސް މޮޅު އެއްޗެއް ކިޔާނޭ. އެހެންވީމަ އަމިއްލައަށް ދޫކޮށްލީމަ އެކަ ރޭޑިއޯގެ ދާހެން ހަމަ ހުސްވަގުތު ނުދީ. އެއީ އޮން ލޮކޭޝަންގެ އެންމެ ބޮޑު މައްސަލައެއް. އެއްކަލަ ހުސްވަގުތު އައިއްސިއްޔާ ދެން ތަންކޮޅެއް އުނދަގޫވާނެ ދޯ. އެ ނުދީ ކުރިއަށް ގެންދިޔަ. ދެން މައި އުއްމީދުކޮށްގެން ހުރީ ނިމުމުގެ ކުރިން މޮޅުވާނެތޯ އަހާލާނަމޭ. ނޫނީ އެއްކަލަ ސްޓޫޑިއޯ ދޫކޮށްލުމުގެ ކުރިން ކޮންމެސް އެއްޗެއް މައިއާ ބުނެލާފަ ދޫކޮށްލާނެ ނަމޭ. އެ ތަންކޮޅު ކަންނޭ ދިޔައީ. ހަމަ ކޮންމެސް އެއްކަމެއް މަދުވާނެ ދޯ. އެކަމަކު ވަރަށް ފުރިހަމަ އިނގޭ، ވަރަށް ފަރިތަ، ވަރަށް ދޫ ފަރިތަ. ތެންކް ޔޫ. މަރީ ފެންނައިރަށް ފުރަތަމަވެސް ބުނި ދޯ، މިތާގަ ބުނެވޭވަރު ވާހަކައެއް ނޫން ދޯ. ކުޑަކޮށް ވަރަށް ލޯބިކޮށް ބުނެލި އަޑު އިވޭ ވާހަކަ ތަންތަނުން. ދެން އަނެއް އެންމެ މަރީ ހަމަގައިމުވެސް ބުނާނީ ހުށައެޅުމުގެ ބާވަތްތަކުގެ ތެރެއިން އެންމެ އުނދަގޫ އެއް ބާވަތް ނުވަތަ ޕްރެޒެންޓިންގެ އެންމެ އުނދަގޫ އެއް ކަންތައް ލައިވްއޭ. ލައިވްއެއް އެ ހެދާލި ވަރަށް އަނެއް ހަމަ ފުރިހަމަޔާ ގާތަށޭ ބުނެވޭނެ. ދެން ފްލުއެންސީ ވެސް ހަމަ ދިވެހި ބަހުން ވަރަށް ރީތިކޮށް ވާހަކަ ދެއްކި. ދެން މައި ވެސް އެއަށް ވަރަށް އިންޓްރެސްޓިންކޮށް އެޑް ކޮށްލަ ދިނީމަ އެކީގަ ވަރަށް ލައިވް ހަމަ އެ ޕަރފޯމަންސްތައް. އެހެންވީމަ މުޅި ޕްރެޒެންޓޭޝަނަށް ބަލާއިރުގަ ރަނގަޅު. ދެން ހަމަ ސައިފްއޭ ބުނަން ޖެހޭނެ. ހުރިހާ ކުދިންގެސް މި ނިންމުމަށް މި އަންނަނީ. އަނެއް ޕްރެޒެންޓަރުން ވެސް އެންމެ އުނދަގޫ ކަންތައް ކަންނޭނގެ މި ޕްރޮގްރާމް ނިމޭ ގަޑިއަށް މި ހުލިވަމުން ގޮސް އަޅުގަނޑުމެންވެސް ދިމާވާ ކަމަށް. އެހެންވީމަ މި މައިކް މާސްޓަރސް ޖޫނިއާގަ މި ހެދި ހަމަ ވަރަށް ކުޑަކުޑަ ތަމްރީނެއްގެ ތެރެއިން މިތިބީ. އަސްލު ވަރަށް ފުރިހަމަ. އެކަމް ހަމަ އެ ނިންމުން ރަނގަޅުކޮށްލިނަމަ އަދި ވަރަށް ބަރާބަރު. އެކަމް މަރީ ހަމަ އެއްކަލަ ދޭތި ދައްކާލާ ހިތްވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޖަޖުން. ނަހުކް ކޮބާ ކިހިނެއް އުއްމީދުތައް ހުރީ؟ އުއްމީދަކީ ހަމަ ޓައިޓަލް އުފުލާލުން. ޓައިޓަލް އުފުލާލުން. އެހެންވީމަ އެ ކަންނެތީގަ އެހާ ވަރު އެބަހުރި އެހެން. ޓައިޓަލް އުފުލާލެވޭ ވަރު އެބަހުރި ކަމަށް މި ބަލަނީ. އެހެން ނަހުކް؟ ލައްބަ. ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދިވެސް އެއްފަހަރު ހަމަ ހޫނު މަރުޙަބާއެއް ނަހުކްގެ ހުށައެޅުމަށް އިނގޭތޯ. އާދެ، އަޅުމެންގެ އެންމެ ފަހު ތިން ބައިވެރިންގެ ފަރާތުން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ވަރަށް ތަފާތު ތިން ހުށައެޅުމެއް އިނގޭތޯ. ހަމަ އަޅުމެންގެ ޖަޖުން ވެސް ފާހަގަ ކުރައްވައިފި އޮން ސެޓް ހުށައެޅުމެއް އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ. ލައިވް ހުށައެޅުމެއް އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ. މީގެން ވަރަށް ގިނަ ކަންތައްތަކަކީ ހަގީގަތުގަ އެ ވަގުތު އެތާނގަ ހުރެގެން ވަގުތުން ހިތަށް އަންނަ ގޮތަކަށް އެކަން ބުނެދޭންޖެހޭ ކަންކަން. އެހެންވީމަ މިކަމަކީ ހަށިގަނޑުގަ އެކަހަލަގެ ތަފާތު އެކި ހުނަރުތައް ނެތި ނުވާނެ ކަމެއް. އެ ހުނަރު އުފެދުނީއްސުރެ ފެށިގެން ހުންނަ ކުއްޖަކަށް ވަރަށް ފަސޭހައިން ގެނެސްދެވޭނެ. އަޅުމެންނަށް އެބަ ފެނޭ އެކަން ކޮންމެ ކުއްޖެއްގެ މި ހުށައެޅުމުގެ ފަރާތުން ވެސް. އެހެންވީމަ އަދިވެސް އެއްފަހަރު އަޅުމެންގެ ތިން ބައިވެރިންގެ ހުށައެޅުމަށް އެންމެހާ ބެލުންތެރިންގެ ފަރާތުން ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިހާރު އަޅުމެން މިއުޅެނީ ފާއިތުވެދިޔަ ހަފްތާގެ ގިފްޓް ވައުޗަރ ލިބުނު ނަސީބުވެރިއެއް ހޮވާލަން. މައިކް މާސްޓަރސް ޖޫނިއާގެ ކޮންމެ ހަފްތާއަކަށް މިނިސޯއިން ވަނީ 500 ރުފިޔާގެ ގިފްޓް ވައުޗަރ ހުށައަޅާފަ. އާދެ، ފާއިތުވެދިޔަ ހަފްތާގަ ހޮވިފަވާ ނަސީބުވެރިޔަކީ 7510585. އެހެންވީމަ މި ނަސީބުވެރި ފަރާތަށް ވެސް އަޅުމެން ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ. އަދި މީގެ އިތުރުން ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް ޖެނެރަލް ސޭލްސް އެޖެންޓް ފޯ ބަޓިކް އެއާއިން ހުށައަޅާފައިވާ މެލޭޝިޔާގެ ދެކޮޅު ޓިކެޓް ވެސް މިވަގުތު އަޅުގަނޑުމެން ހޮވާލާނަން. އާދެ، ހަމަ މި ނަސީބުވެރި ފަރާތަށް ހޮވިފައިވާ ފަރާތަކީ 7501580. އެހެންވީމަ މި ނަސީބުވެރި ފަރާތަށް ވެސް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ކުރިއަށް ދެން މިއޮތީ ހަގީގަތުގަ މި ޝޯގެ އެންމެ މުހިއްމު ބައި އިނގޭތޯ. އަޅުމެން ވަކި ކޮޅަކަށް ނިމުން އަންނާނެ ބައި މިއޮތީ. އެހެންނަމަވެސް އަޅުމެން މިދިމާލަށް ދިޔުމުގެ ކުރިއަށް ކޮންމެސް ވަރަކަށް އަޅުމެންގެ މި ޝޯގެ ރަހަ ތަފާތުކޮށްލާ، ތިބޭފުޅުންނަށް ވެސް އަޅުމެން މި ޝޯގެ ތެރޭގަ ޖަޖުން މިހާރު ޖަޖް ކުރުމަށްޓަކާ ދީފަވާ ވަގުތަށް ވެސް އަޅުމެން ވަގުތުކޮޅެއް ދިނުމުގެ ގޮތުން ހާއްސަ ޕަރފޯމަންސަކަށް އަޅުމެން މި ޖެހިލަނީ. އެއަށްފަހުގަ އަޅުމެން ނަގާލާނީ ކުޑަ ބްރޭކެއް. އެހެންވީމަ މިހާ ހިސާބުން ކޮން ޕަރފޯމަންސަކަށްތޯ އަޅުމެންގެ މިއޮތީ؟ ކުރިއަށް މިއޮތީ ހަމަ އިންޑިވިޖުއަލް ޕަރފޯމަންސް އެއްނޫން؟ އާދެ، އެހެންވީމަ މިހާ ހިސާބުން އަޅުމެން މިދަނީ މި ޕަރފޯމަންސް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑަކީ އެމްއެމްއޭސީގެ ދަރިވަރެއް އަލާއިޔާ ތާރާ ބިންތު މާލިކް. އަޅުގަނޑު ހުށައަޅައިދޭ ލަވައިގެ ނަމަކީ މަގޭ ރަން ކޮކާ. ފިޔަ ޖަހާފަ މަލާ ތިރިކުރާ ނަލަ ކޮކާ. ހިޔަލުގަ ގަސްވަށާ އުދުހިފަ ދާ ކޮކާ. ޝުކުރިއްޔާ. ރާގަ ބުކްޝޮޕް ޕްރެޒެންޓްސް މައިކް މާސްޓަރސް ޖޫނިއަރގެ ގްރޭންޑް ފިނާލޭއަށް މަރުޙަބާ. އާދެ، އަޅުމެންގެ ހަމަ މީގެ ކުރިން ފެނިގެން މިދިޔަ ހުށައެޅުމަކީ ވަރަށް ހިތްގައިމު ރީތި ހުށައެޅުމެއް. ހަމަ އަޅުމެންނަށް މަގޭ ރަންކޮކާ އެހެންނޫންތޯ މި އަލާޔާ ތާރާ ބިންތު މާލިކްގެ އަޑުން އަޅުމެން އިވިގެން މިދިޔައީ ވަރަށް ހިތްގައިމު ހުށައަޅާދިނުމެއް. އަދި އަޅުމެންގެ ހަމަ މި ޝޯ ފެށިގެން މިހާ ހިސާބަށް އައިއިރު ހަމަ ގައިމުވެސް އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ވަރަށް ހާއްސަ ކުދިންތަކެއް އެބަ ތިބި. އެހެންނޫންތޯ؟ ވަރަށް ހާއްސަ ހުނަރު ހުރި ކުދިންތަކެއް އެބަ ތިބި. މި މުބާރާތުގަ ވަރަށް ބައިވަރު ތަރިންތަކެއް އުފެދިގެން ގޮއްސި. ދެން ހަމަ ގައިމުވެސް އެކުދިންގެ ހުށައެޅުންތައް ވެސް ފާހަގަކޮށްލާ، އެކުދިންނަށް ވެސް އިނާމެއް ދިނުން ހައްގު ދޯ؟ އާދެ. މިގޮތުން އަޅުމެންގެ މި އެވޯޑް ތެރޭގަ މި ހިމެނޭ ވަރަށް ހާއްސަ ތިން އެވޯޑެއް އިނގޭތޯ. އަޅުމެންގެ މި އެވޯޑްގެ ތެރޭގަ މި ހިމެނެނީ މޯސްޓް ޕްރޮމިސިން، މޯސްޓް ކޮންފިޑެންޓް އަދި ބެސްޓް ވޮއިސް އެވޯޑް. މި ތިން އެވޯޑް އަޅުމެންގެ މިއަދުގެ މި ގްރޭންޑް ފިނާލޭގެ ތެރޭގަ އަޅުމެން ހަމަ ނަން ހުށައަޅާލާނަން. އެހެންނޫންތޯ؟ އަޅުމެން މި އެވޯޑް ދެއްވުމަށްޓަކާ ވަރަށް އަދަބުވެރިކަމާއެކު މި އެދެނީ ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަކީބްގެ އަރިހުން މި އެވޯޑް ދިނުމަށްޓަކާ. އަޙްމަދު ޝަކީބް. އާދެ، އަޅުން މިހާ ހިސާބުން މި ގޮވާލަނީ މޯސްޓް ޕްރޮމިސިން އެވޯޑް ލިބިފަވާ ކުއްޖެއްގެ ނަން. ވަރަށް ތަފާތު ހުނަރެއް ހަމަ ހުރި ކުއްޖެއް އިނގޭތޯ. ހާޖަރު. މޯސްޓް ކޮންފިޑެންޓް، އައިދަން. އަދި އެންމެ ހިތްގައިމު އަޑު ނޫންނަމަ ބެސްޓް ވޮއިސްގެ އެވޯޑް ލިބިފަ ވަނީ ނޫރީން. އަދިވެސް އެއްފަހަރު އެވޯޑް ލިބިވަޑައިގެން ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިހާ ހިސާބުން އަޅުމެން ވަރަށް އަދަބުވެރިކަމާއެކު އަދިވެސް އެއްފަހަރު އަޅުމެންގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަކީބްގެ އަރިހުން އެއްޗެއް ދަންނަވާލުމަށް އެދި ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މައިކް މާސްޓަރސް ޖޫނިއާގެ ހަމަ ހުރިހާ ބައިވެރިންނަށްވެސް ވަރަށް ހިތުގެ އަޑިން އުފަލާއެކު މަރުޙަބާ ކިޔަން. އަދި ދެންމެއަކު އަޅުގަނޑު މި ޚާއްޞަ ތިން ވަނަޔަކަށް އިނާމު ޙާޞިލްކުރި ތިން ދަރިވަރުން، ތިން ކުދިން، ތިން ފަންނާނުން، ތިން ހުނަރުވެރިން. އަދި ހަމަ އެހެންމެ މައިކް މާސްޓަރސް ޖޫނިއާގެ އެންމެ ކާމިޔާބު ތިން އަނެއްކާވެސް ކުދިން، ހުނަރުވެރިން، ފަންނާނުން، ތަރިން. ދެން ނަން ހުސްކޮށް ކިޔަންވީ ހަމަ. ވަރަށް ހޫނު މަރުޙަބާއެއް ހުރިހާ ކުދިންނަށް ވެސް. އަދި މައިކް މާސްޓަރސް ޖޫނިއާސްއަކީ އަޅުގަނޑު ހިތުން ޕީއެސްއެމުން ކުރިއަށް ގެންދާ ވަރަށް ރަނގަޅު ޕްރޮގްރާމެއް މީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީ އަޅުގަނޑުމެންގެ ޅަ ސިކުނޑިތަކުން އަޅުގަނޑުމެންގެ މި ދާއިރާގެ ހުނަރުވެރިކަން އެކުދިންގެ ސިކުނޑިތަކުގަ އަށަގެންނެވުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ ވަރަށް މުހިއްމު މަސައްކަތެއް މީ. އަޅުގަނޑު މައިކް މާސްޓަރސް ޖޫނިއާގެ ޕްރޮގްރާމްތައް ބެލިން، ބައެއް ޕްރޮގްރާމްތައް ރެކޯޑް ކުރާއިރުވެސް މިތާ ކޮންމެސް ވަރަކަށް ބަލަން. އަޅުގަނޑުވެސް ދެން މިތާގަ މި ހުށަހަޅުއްވާ ބޭފުޅުންވެސް ވިދާޅުވި ފަދައިން، ފަނޑިޔާރުންވެސް ފާހަގަކުރި ފަދައިން އަޅުގަނޑުވެސް ހަމަ ބައެއް ފަހަރު ހިތަށް އަރާ ނަމައޭ. އަޅުގަނޑުމެން ކުޑައިރު މިކަހަލަ ފުރުސަތެއް ލިބިފަ އޮތް ނަމައޭ. މަރިޔަމް ވަހީދާ އަޅުގަނޑު ހިތުން އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްތައް ހުށަހަޅުވަން މަސައްކަތް ކުރެއްވި އެއް ބޭފުޅެއް، މި ވަރަށް ހުނަރުވެރި ބޭފުޅެއް. އަޅުގަނޑު އެ ނަމައޭ މި ދެންނެވީ ހަމަ ރާއްޖޭގަ ޓީވީގެ ޚިދްމަތް ފެށިގެން ފުޅާވެގެން ހުށަހެޅުންތެރިކަމާ ހުނަރުވެރިކަމުގަ އަޅުގަނޑުމެން ވެސް މަސައްކަތް ކުރަމުން އައިއިރުގަ މިކަހަލަ ފުރުސަތުތަކެއް، މިކަހަލަ ތަމްރީނުތަކެއް ލިބޭކަށް އޭރަކު ނޯވޭ. ހަމަ ގައިމުވެސް މިގޮތަކަށް ނޯވޭ. އެހެންވީމަ، މިއަދުގެ ކުދިންނަށް، މިއަދުގެ ޒުވާނުންނަށް ހުޅުވިފައި ވަރަށް ތަނަވަސް ފުރުސަތެއް، ލިބިފައި ވަރަށް ތަނަވަސް ފުރުސަތެއް މީ. ޕީއެސްއެމްގެ ވިސްނުން އެބަ ހުރި މައިކް މާސްޓަރސް ޖޫނިއަރ މިހާ ހިސާބުން މި އެޅުނު ބިންގަލެއްކަމަށް ބަލާ، މި ސީޒަން 2 ހަމަ މިނަމުގަވެސް ސީޒަން 2 އައުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. އަދި މިނޫނަސް މިކަހަލަ ރިއަލިޓީ ޝޯތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑު ހިތުން މިއަށްވުރެ ފުޅާކޮށް އަންނަންވީ. އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި އެކި އެކި ހުނަރުވެރިންނަށް، އެކި އުމުރުފުރާތަކުގެ ހުނަރުވެރިންނަށް އެ ހުނަރުތައް ދައްކާލުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ތަނަވަސްކޮށްދޭންވީ. އެއީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ހަމަ ކުރަން ވެއްޖެ ކަމެއް. މި ފުރުސަތުގަ އަޅުގަނޑު ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަން އަޅުގަނޑުމެންގެ ޓްރޭނިން އިންސްޓިޓިއުޓް، އެމްއެމްއައި، އެމްއެމްއައިގެ އަޅުގަނޑުމެން ސްކޫލް ޗުއްޓީ ތެރެއާ ދިމާކޮށް، ސްކޫލް ކުދިންނަށް ޚާއްޞަކޮށްގެން އަޅުގަނޑުމެން ބާއްވާ ބައެއް ކަހަލަ ހުނަރުތައް ތަރައްޤީ ކުރުމާ، ބައެއް ކަހަލަ ތަމްރީނުތައް ފޯރުކޮށްދިނުމުގެ ތެރެއިން އުފެދިގެން އައި ޚިޔާލެއް މި ޚިޔާލަކީ. އަޅުގަނޑުމެން، އަޅުގަނޑު ހިތަށް އަރާ މި ޚިޔާލު އަޅުގަނޑުމެން ކޮށް މި މަސައްކަތް ފަށައިގެން އިރު މިހާ ކާމިޔާބު މިކަން ވާނެ ކަމުގެ ވިސްނުން އޮތް ބާއޭ ނޫނީ މިއަށްވުރެސް ކާމިޔާބު ވާނެ ކަމަށް ބާއޭ އަޅުގަނޑުމެން ވިސްނުން ހުރީ. އަދި ކޮންމެއަކަސް އެ ވިސްނުން އޮތީ ކޮންމެ ހިސާބެއް ކަމަށް ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ނިންމާލެވެނީ ވަރަށް ކާމިޔާބު ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް މިއަށްވުރެ ކާމިޔާބު ކަމާއެކީގަ ކުރިއަށް ގެންދިޔުމަކީ ޕީއެސްއެމްގެ ވަރަށް ބޮޑު އުއްމީދެއް. އަޅުގަނޑު އަދިވެސް އެއްފަހަރު މި ޕްރޮގްރާމްގަ ނުވަތަ އަޅުގަނޑުމެން މައިކް މާސްޓަރސް ޖޫނިއާގެ މި ޝޯގަ، އޮޑިޝަންގެ ސްޓޭޖްގަޔާ އަދިވެސް އެހެން ސްޓޭޖްތަކުގަ ބައިވެރިވެ ވާދަކޮށް، ވާދައިގެ ރޫޙާ އެކީގަ ވާދަކުރި ހުރިހާ ކުދިންނަށް ވަރަށް ހެޔޮހިތުން އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިކަން އިންތިޒާމް ކުރުމުގަ ބައިވެރިވެވަޑައިގެން ހުރިހާ ބޭފުޅުންނަށް، އަޅުގަނޑުމެންގެ މި ޝޯތަކުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވި އިންސާފުވެރި ފަނޑިޔާރުންނަށް ހަމައެހެންމެ ހުނަރުވެރި ހުށަހެޅުންތެރިންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ތި ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ކާމިޔާބެއް އެދެން. އައްސަލާމު ޢަލައިކުމް. އާދެ، ޝުކުރިއްޔާ އަޅުމެންގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަކީބް. އަޅުމެން ހަމަ އުއްމީދު ކުރަނީ ތި ދެއްވި ނަސޭހަތް އަޅުމެންގެ މި ތުއްތު ކުދިން ވެސް އަޑު އަހާނެ ކަމަށް. އިނގޭތޯ ހަމަ އެއާ އެކުގަ އަޅުމެންނަށް ހަމަ މި ތަރިން އަޅުމެންގެ ޓީވީ ސްކްރީންތަކުން ފެނިގެން ދިޔުން. ކުރިއަށް މިއޮތީ ދެން އެންމެ ހާއްސަ ވަގުތު އިނގޭތޯ އަޅުމެންގެ މި ގްރާންޑް ފިނާލޭ، ފިނާލޭއަކަށް ވެގެންދާ ވަގުތު މިއޮތީ އައިސް ޖެހިފަ. ހަމަ ގައިމުވެސް މި ވަގުތަކީ އަޅުމެންގެ މިވަގުތު ސްޓޭޖް މަތިން ފެންނަ ތިން ކުދިންގެ އިހުސާސްތައް ވެސް ވަރަށް ތަފާތުވާނެ ވަގުތެއް ކަންނޭނގެ. އެހެން؟ ހަމަ ގައިމުވެސް އީލު މިހިރީ ވަރަށް ބިރުގަނެފަ، ވަރަށް ހާސްވެފަ. އީލުއަކަށް ވެސް ނޭނގެ ނަތީޖާ އޮންނާނީ ކިހިނެއްކަމެއް. އީލު ހަނދާންވަނީ އެންމެ ފުރަތަމަ އޮރިއެންޓޭޝަން ސެޝަންގަ އީލުމެން ގޭމް ކުޅެ، މަޖާކޮށް، ޖޯކްސް ކިޔާ، ހުރިހާ ކަމެއް ކޮށްފައި އޮތް ބައިވަރު ކުދިންތައް ތެރެއިން މިހާރު ކުއްލިއަކަށް މިއޮތީ ގްރޭންޑް ފިނާލޭ އައިސް. މިހާރު އެންމެ ތިން ކުދިންނަށް މިއޮތީ ވެފަ. އެކަމް އީލު ހަމަ ގައިމުވެސް ވަރަށް އުފާވޭ. އީލު ތިކުދިންގެ ދަތުރު ފެނި، ތިކުދިންގެ ތިކުރި މަސައްކަތާ ހުރިހާ ކަމަކާ މެދު އީލު ހަމަ ގައިމުވެސް ވަރަށް އުފާވޭ. އެހެންވީމަ ކޮބާ ނަހޫ؟ ކޮބާ އިހްސާސްތަކަކީ؟ ވަރަށް އުފާވޭ މިހާ ހިސާބަށް އާދެވުނީމަ. މި ދެން އުއްމީދަކީ ހަމަ މި މައިކް މާސްޓަރސް ޖޫނިއާގެ ޓައިޓަލް އުފުލާލުން. އާހިލް؟ ކޮންފިޑެންޓް އެކަމު ދެން ކުޑަކޮށް ބިރުގަނޭ. އެހެންވިޔަސް ހަމަ ކޮންފިޑެންޓް ޓައިޓަލް ވިނަރަކަށް ދެވޭނެކަން. ދެން ވަރަށް އުފާވެސްވޭ މިހާ ގިނަ ކުދިން، އޯލްމޯސްޓް 200 ކުދިންނަށް ވުރެ ގިނަ ކުދިން ތެރެއިން ޓޮޕް ތްރީއަށް ދެވުނީމަ އަސްލު ވަރަށް އުފާވޭ. ވަރަށް އުފާވޭ ދެން މިހާ ހިސާބަށް އާދެވުނީމަ. ދެން ނަތީޖާ ކޮންމެ ގޮތަކަށް ނުކުތަސް ހަމަ މި ދާއިރާއިން ކުރިއަށް ދެވޭނެ ކަމުގެ އުއްމީދާއެކު މިހިރީ. ދެން ހަމަ ހުވަފެނަކީ ޓައިޓަލް. އާދެ، އަޅުމެންނަށް މިހާ ހިސާބަށް އާދެވުނުއިރުގަ ކުދިންގެ ޝުޢޫރުތައް، ކުދިންގެ އިހުސާސްތައް ހުރިގޮތް އަޅުމެންނަށް ހަމަ ގައިމުވެސް އަޑުއިވިގެން ގޮއްސި. އަޅުމެންނަށް ހަމަ ކުދިންނޭ އެއްވަރަކަށް އެކަމުގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރެއްވި ޖަޖުން އަޅުމެންނާއެކު މި ތިބީ. އެހެންކަމުން އަޅުމެން ހަމަ އެންމެ ރަނގަޅު ކަމަކަށް ވާނެ ކަންނޭނގެ ޖަޖުންގެ އިހުސާސްތައް މިހާ ހިސާބަށް އައިރު ހުރިގޮތްވެސް ބަލާލަން. އެހެންވީމަ އެންމެ ފުރަތަމަ އަޅުމެން ހަމަ ޖަޖުންނަށް އެ ފުރުސަތު އަރުވާނަން. މީ ހަމަ ނޭވާ ހިފަހައްޓާލާ ކަހަލަ ވަގުތުކޮޅެއް. އެންމެ ފުރަތަމަ ކުދިން ދިޔައިރުވެސް މަރީގެ ހިތަށް ތަދުވި. ތަންކޮޅެއް މުސަޅު ހިތެއްކަން. އެކަމަކު މިހާރު މިވަގުތު ދެން ކޮންމެސް ތެދަށް ބުނަންޏާ ރިޒަލްޓްސް ކޮންމެސް ވަރަކަށް މަރީމެންނަށް އެނގިފަ އިންނާނެ. އެހެން ނަމަވެސް ހަމަ ބުނެލަން އޮތީ މި ތިން ކުދިންނަށްވެސް އަދި މިރޭގެ މި މައިކް މާސްޓަރސް ޖޫނިއާގެ ހަމަ ތްރީ ވިނަރސް ތި ހަމަ ގައިމުވެސް މަރީގެ ހިތުން. ދެން ވަރަށް ފުރިހަމަ ޕްރެޒެންޓޭޝަންސް ތަކެއް އަދި ކުރީގެ އެޕިސޯޑްތައް ވެސް މިހާރު ބަލާލާ ހިތްވެއްޖެ އަނެއްކާ. އެހާވެސް އަނެއް ކްރިއޭޓިވް އެންޑް އަނެއް މި އިންފްލުއެންޝަލް އަސްލު ކުޑަކުދިންނާ ބަލާ. އެހެންވީމަ ހަމަ ގުޑް ލަކްއޭ. ދެން އެއްގޮތަކަށް ވެސް ހިތް މަރާނުލައްޗޭ މިރޭ ވާގޮތަކުން. ތިން ކުދިންނަކީ ވިނަރސް. އެކަމް އޮފް ކޯސް ދަ ޓައިޓަލް ވިނަރ އިޒް އޯލްވޭސް ދަ ޓައިޓަލް ވިނަރ. އެވެސް ހަމަ ހަނދާން ބަހައްޓަން ޖެހޭ މި ހުރިހާ ކުދިން. ދެން އަދި ތިބުނިހެން 200 ކުދިން އައިސް ތިން ކުދިން ތިހެން އިށީން. ދިސް އިޒް ވެރީ ތްރިލިން. މިހާރު މަރީދައްތަ ވެސް ހަމަ މިއިނީ ނަރވަސް ވެފަ މާ ގިނަ ވާހަކަ ނުދައްކާނަން. ހަމަ ގުޑް ލަކްއޭ. އިރާދަކުރެއްވިޔާ މަރީދައްތަ ކޮންމެސް ޓްރޭނިންއަކުން ތިކުދިން ފެންނަން ބޭނުމީ. އިރާދަކުރެއްވިޔާ އިންވައިޓް ކުރާނަން. ޝުކުރިއްޔާ މަރީ. ސައިފް. ސައިފްއަށް މި ހަނދާންވަނީ އަނެއް އީލު ދެންމެ ބުނި ދުވަސް އިނގޭ. ހުރިހާ ކުދިން އަލަށް ބައްދަލުވި ދުވަސް. އެ ދުވަހު އަޑުގެ ސެނަކޯ މާލަމުގަ ޖަޖުންނާ ކުދިންނާ އެއްކޮށް، އީލުއާވެސް އެއްކޮށް ހުރިހާ ކުދިން އަލަށް ބައްދަލުވި ދުވަސް. އެ ދުވަހު ވެސް ސައިފްއަށް ހަމަ މިތިން ކުދިން ފާހަގަވި އިނގޭ. އޭރަކު ނަމެއްވެސް ނޭނގެ. މި ކުދިންގެ ހުނަރުވެސް މާބޮޑަކަށް ނޭނގެ. އެކަމަކުވެސް ހަމަ މި ތިން ކުދިން ސައިފަށް ފާހަގަވި. އެހެންވީމަ، އުއްމީދު ކުރިން ހަމަ ވަރަށް ދުރަށް ދާނެ ތިން ކުދިން ކަމަށް. މިތަނުން ކޮންމެ ކުއްޖެއް ޓައިޓަލް ވިން ކުރި ކަމުގަ ވިޔަސް، އެއްވެސް މީހަކު، ބެލުންތެރިންގެ ތެރެއިން ވެސް އެއްވެސް މީހަކު ޑައުޓެއް ނުކުރާނެ. ޕްރެޒެންޓިންނަކީ ކިހާ ވަރެއްގެ ޓާސްކެއްކަން، ކިހާ ވަރެއްގެ ބޮޑު މަސައްކަތެއްކަން ކުދިންނަށް ތަޖުރިބާ ކޮށްލަން ލިބުނު ވަރަށް ރަނގަޅު ޕްލެޓްފޯމެއް އަސްލުގަ މައިކް މާސްޓަރސް ޖޫނިއަރަކީ. ޝޫޓިންތަކުގަ މި ހޭދަވާ ވަގުތަށް، ޕްރޮޑިއުސަރުން ބުނާ ބަސް އެހުމާ، ކެތްތެރިވުމާ، ބައިވަރު ކަންކަން، ތައްޔާރުވެގެން އައުމާ، މީހުންނާ މުއާމަލާތު ކުރުމާ، ވަރަށް ގިނަ ކަންކަން ދަސްވެގެން ދާނެ. ދެން ސައިފް ކުރިން ވެސް ބުނިހެން، ސައިފަށް ފެނުނީ އެކަންކަން ދަސް ކޮށްގެން، ދުވަހަކަށްވުރެ ދުވަހެއް ރަނގަޅު ކުރަމުން އައި ކުދިންތަކެއް. އެއީ އެންމެ އުފާވާ ކަމަކީ. އެހެންވީމަ ސައިފަށް ހަމަ ޔަގީން މިހާރު 8 އަހަރާ 13 އަހަރާ ދެމެދުގަ ތިކުދިން ތިބިކަމުގަ ވިޔަސް ބޮޑުވެގެން އަންނައިރު، ހަމަ ޔަގީން 20އަކަށް އަހަރަށް އަންނައިރު ވެސް ސައިފްމެންނަށްވުރެސް މާ ދޫފަރިތަ ހުނަރުވެރި ކުދިންނަށް ތިކުދިން ވާނެކަން. މައި؟ މި ސައިފް ބުނި ޝޯޓް އެންޑް ސްވީޓް އޭ. މައި ކިހިނެއް ދެން މައި ބާކީ ކިޔާނެ އެއްޗެއް މީ. އެކަމަކު ސައިފާ އިދިކޮޅަށް ކަންނޭނގެ މައިއަށް މި ވަނީ މި ވެފަ މިއޮތީ. މައި ހަނދާނެއް ނެތް ފުރަތަމަ މި ބުނާ ޓްރެއިނިންގައި ތި ތިން ކުދިންނެއް ހަމަ އަސްލު. މައިއަށް ހަމަ ތި ކުދިންގެ، މައި ބުނިން ދޯ މައިއަށް ނަން ދަސްވަނީވެސް ވަރަށް އުނދަގުލުންނޭ. އެ ހުރިހާ ކަމެއްގެ ކުރިން ތިކުދިންގެ ސިފަތައް މައިއަށް ދަސްވި. ތިކުދިން ކޮންމެ މި ސްޓޭޖެއްގަ އެކުރި މަސައްކަތްތަކުގެ ތަފާތުކަން ނޫނީ ގެޔަށް ގޮސް އެ މަސައްކަތްކޮށްފަ އަންނައިރުގަ އޭގެ ތަފާތެއް ފެންނަކަން. އެހެންވީމަ ތިކުދިންގެ އެބައިތައް މައިއަށް ވަރަށް ފާހަގަ ކުރެވުނު. ދެން އެ ވާހަކަޔަކީ މިހާރު މޮޅު ވިޔަސް، އެއްވަނަ، ދެވަނަ، ތިންވަނަ ވިޔަސް، ހުރިހާ ކުދިން ހަނދާން ކުރަންވާނެ ބައެއް ފަހަރު ތަށި ލިބޭ ހިސާބުން ކުރިއަރަން ކުރަންޖެހޭ މަސައްކަތްތައް ހަނދާން ނެތޭ. އިނގޭ؟ އެހެންވީމަ މައި އުއްމީދު ކުރަން ކޮންމެ ކުއްޖަކަށް މިވަނަ ލިބުން ކަމުގަ ވިޔަސް، އަދި މިހާރު އެއްވަނަ، ދެވަނަ، ތިންވަނަ، އެޓްލީސްޓް ހަމަ ތިންވަނަ ޔަގީންކޮށްފަ ތިއޮތީ. އެ މި ކުރިއެރުމަށް ކުރަންޖެހޭ މަސައްކަތް ދަސްކުރުން މިބައި ހަނދާން ނައްތާ ނުލާނެ ކަމަށް. ފުރަތަމަ ދުވަސް ޓްރެއިނިންގަ ބުނީ ޕްރެޒެންޓް ކުރަން އެންމެ މުހިއްމު ކޯޗެކޭ. ކެތްތެރިކަން. ޔެސް. އެހެންވީމަ އެ އަދި މި ސްޓޭޖުގެ ކުރިވެސް މަސައްކަތެއް ނޫންދޯ؟ އެއީ ބިހައިންޑް ދަ ސްޓޭޖްގަ ވީ ކަންތައްތައް. އެހެންވީމަ އަބަދުވެސް މި ފިލާވަޅުތައް ދަސްކޮށް، މީގެ މިސާލެއް ގޮތުގަ ތި ތިން ކުދިން އަދި ޚާއްޞަކޮށް ޓައިޓަލް ވިނަރ ފެންނާނެ ކަމަށް މައި އުއްމީދު ކުރަން. އާދެ، ވަރަށް، ވަރަށްވެސް އަގުހުރި ހިތްވަރުގެ ބަސްކޮޅެއް އަޅުމެންގެ ޖަޖުންގެ ފަރާތުން ހަމަ މި ތިން ކުދިންނަށް ވެސް ލިބިގެން މިދިޔަ. މި ތިން ކުދިން އެކަންޏެއް ނޫން، މި މުބާރާތުގަ ބައިވެރިވި ހުރިހާ ކުދިންނަށް ވެސް އަޅުގަނޑު ހިތުން ހަމަ މި ނަސޭހަތް ހަމަ ވަރަށްވެސް ފުރިހަމަ އިނގޭތޯ. ކުރިއަށް މިއޮތް ބަޔަށް އަޅުމެން ޖެހިލުމުގެ ގޮތުން ތިން ކުދިން ވެސް ތިރިއަށް ފައިބާލަން. އާދެ، މިހާރު އަޅުމެންނަށް ސްޓޭޖް މަތިން ހަމަ ފެނިގެން މިދަނީ އެންމެ ފަހުގެ ނަތީޖާ އިޢުލާން ކުރުމާ ހަމަޔަށް ތިން ކުދިން ވެސް ހަމަ ތައްޔާރުވެލައިގެން. އެހެންނު އިދު މީ އެ ވަގުތުކޮޅު މިއޮތީ ގާތްގަނޑަކަށް އައިސް. އެހެންވީމަ އަޅުގަނޑުމެން ދެމީހުންނަށްވުރެ ބޮޑަށް މި ސްޓޭޖު ހައްގުވަނީ މިހާރު މި ތިން ކުދިން. އެހެންނޫންތޯ؟ އާދެ، އެހެން އަޅުމެން މިހާރު ހަމަ ކުރިއަށް ދިޔުމުގެ ބައިތައް މިހާ ހިސާބުން ބަލާލަން މިއުޅެނީ. އެހެން ހިނގާ ބަލާލަމާ މިހާ ހިސާބުން ދޯ. މައިކް މާސްޓަރސް ޖޫނިއަރގެ ޓައިޓަލް ވިނަރަކީ ޔޫސުފް އާކިން އަޙްމަދު ސައީދު. އާދެ، އަޅުމެންނަށް ހަމަ މި މުބާރާތުގެ މައިކް މާސްޓަރސް ޖޫނިއަރގެ އެއްވަނަ، އެހެންނޫންތޯ؟ އެއްވަނަ ހޮވުނު ފަރާތް އަޅުމެންނަށް ހޮވިގެން މި ދިޔައީ އިނގޭތޯ؟ އެހެންވީމަ، އަދިވެސް އެއްފަހަރު ހަމަ ވަރަށް ހޫނު މަރުޙަބާއެއް އަޅުމެން ދަންނަވަން ޔޫސުފް އާކިން އަޙްމަދު ސައީދު. މައިކް މާސްޓަރސް ޖޫނިއަރގެ ޓައިޓަލް ވިނަރަކީ އާކިން. އާދެ، އާކިންއަށް ވެސް ހަމަ ގަބޫލުކުރަން ދަތިވެފަ ހުރިހެން ހީވަނީ ދޯ އާކިން؟ އެހެންވީމަ، މިހާ ހިސާބުން އާކިންގެ ހަމަ މި ޝުޢޫރުތައް ޖެހެންތާ ދޯ ބަލާލަން އަޅުމެން. ވަރަށް ވަރަށް އުފާވެއްޖެ ދެން ޓައިޓަލް ވިނަރއަށް ވީމަ. އަސްލު ހިއެއްވެސް ނުކުރަން ދެން ޓައިޓަލް ވިނަރއަށް ވެދާނޭ. ދެން މިތާ ހުރިއިރުވެސް މީތި އެބުރި އެބުރި ހަމަ ހިތްވެސް ހުރީ އެއާ އެއްކޮށް ތެޅި ތެޅި. ދެން އޭތި ގޮސް ދެން އެ ފޮޓޯ ޖެހުނީމަ އަޅުގަނޑު ހީކުރީ އަސްލު ތިންވަނަ ކަމަށް ލިބުނީ. ދެން ހީކޮށްގެން ހުއްޓާ އީލާފް މާ ބާރަށް ނަންގޮވި. ދެން ރަގަޅަށް ވިސްނާލިއިރު ދެން އެނގުނީ އަދި ކިރިޔާ މި ޓައިޓަލް ލިބުނީކަން. ދެން އަސްލު ވަރަށް ވަރަށް އުފާވޭ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުންވޭ އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަ. ދެން ކޮންމެ ޝޯއެއްގެ ކޮންމެ ހަފްތާއަކު އޮންނަ ޓާސްކަށް ވެސް އަޅުގަނޑު ތައްޔާރު ކުރުމުގަ އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަޔާ ހަމަ ވަރަށް ބޮޑަށް އުޅުނު. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ ބުނާނީ. ދެންމެ ތިބަ ދެކުދިންނަކީ ވެސް އަސްލު އަޅުގަނޑުގެ ހައިސިއްޔަތުން ވަރަށް މޮޅު ދެކުދިން. ނަހޫކް އަދި އާހިލްއަށް ވެސް މި ޓައިޓަލް ޑިޒާވް ވެޔޭ ހަމަ ބުނާނީ. އާދެ، މިހާ ހިސާބުން ހަމަ އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން ޕީއެސްއެމްގެ ޗެއާޕާސަންގެ އަރިހުން އައިމިނަތު ނަމްޒާ އަދި އަޅުމެންގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަފީޤްގެ އަރިހުން މައިކް މާސްޓަރސް ޖޫނިއަރގެ މި ޓައިޓަލް ހާސިލްކުރި އާކިލްއަށް ހަމަ މި ޓައިޓަލް ހަވާލުކޮށްދިނުމަށް. އާދެ، އަޅުމެންގެ މި މައިކް މާސްޓަރސް ޖޫނިއަރ މި ޓައިޓަލްއާ އެކުގަ ޕީއެސްއެމްގެ ފަރާތުން ދޭ 10,000 ރުފިޔާގެ ފައިސާގެ އިނާމާ، އެޕަލް އައިޕެޑް A16 އަދި މިނިސޯގެ ފަރާތުން ދޭ 2,000 ރުފިޔާގެ ގިފްޓް ވައުޗާ އަދި މައިކް މާސްޓަރސް ޓައިޓަލް ހަވާލުކޮށްދެއްވާނެ. އަދި އާކިންގެ މަންމައާ ބައްޕަ ވެސް އަޅުމެން ހަމަ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް އެދި ދަންނަވަން. މައިކް މާސްޓަރސް ޖޫނިއަރގެ ޓައިޓަލް ވިނަރ އާކިންއަށް ލިބޭ އިނާމްތަކުގެ ތެރޭގަ ޕީއެސްއެމްގެ ފަރާތުން ދޭ ހަނދާނީ ލިޔުމާ، 10,000 ރުފިޔާގެ ފައިސާގެ އިނާމުގެ އިތުރުން އައިޕެޑް A16، މިނިސޯއިން ދޭ 2,000 ރުފިޔާގެ ގިފްޓް ވައުޗަރ، ކައުންޓްލައިންއިން ދޭ ގިފްޓް ހެމްޕަރ އަދި ޕީއެސްއެމްގަ އެއް އަހަރު ދުވަހު ޖޫނިއަރ ޕްރެޒެންޓަރެއްގެ ގޮތުގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު. އަދިވެސް އެއްފަހަރު ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި ޝުކުރިއްޔާ. އަދި ދެވަނަ އަދި ތިންވަނައަށް ވެސް ހަމަ މި އިނާމް ދެއްވުން އޮތީ ހަމަ ޗެއާޕާސަން އަދި އެމްޑީގެ ފަރާތުން އިނގޭތޯ. އެހެންކަމުން އަޅުމެން ދެވަނައަށް ދާ ކުއްޖަކަށް ލިބޭ އިނާމްތައް ކިޔާލަދޭނަން. ޕީއެސްއެމްގެ ފަރާތުން ދޭ 5,000 ރުފިޔާގެ ފައިސާގެ އިނާމާ، މިނިސޯގެ ފަރާތުން ދޭ 2,000 ރުފިޔާގެ ގިފްޓް ވައުޗަރ. ދެވަނައަށް ދާ ކުއްޖަކަށް ހޮވިފަ ވަނީ އާހިލް. އަދި އާހިލްގެ މަންމަ ބައްޕަ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް އެދި ދަންނަވަން. އަދި އާހިލަށް ލިބިގެން މިދިޔައީ ޕީއެސްއެމްގެ ފަރާތުން ދޭ ފައިސާގެ އިނާމު ގޮތުގަ ދޭ 5,000 ރުފިޔާގެ ފައިސާގެ އިނާމާ، މިނިސޯގެ ފަރާތުން ދޭ 2,000 ރުފިޔާގެ ގިފްޓް ވައުޗަރ. އާދެ، ޝުކުރިއްޔާ. މަރުޙަބާ އިނގޭތޯ އާހިލްއަށް ވެސް. އާދެ، ތިންވަނައަށް ގޮސްފަ ވަނީ ނަހޫ. އާދެ، ތިންވަނައަށް ގޮސްފަވާ ފަރާތަށް، މައިކް މާސްޓަރ ޖޫނިއާގެ ތިންވަނައަށް ގޮސްފަވާ ފަރާތަށް މި ދެއްވެނީ ސްޓޫޑެންޓް ލެޕްޓޮޕް އަދި މިނޫސުގެ ފަރާތުން ހަދިޔާކުރާ 2000 ރުފިޔާ ގިފްޓް ވައުޗަރ. ޕޭރެންޓްސް، މަންމަ ބައްޕަ ވަޑައިގެން ސްޓޭޖް. އަދި އަދިވެސް އެއްފަހަރު ހަމަ އެއްވަނަ، ދެވަނަ، ތިންވަނަ ހާސިލް ކުރި މި ތިން ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަދި ހަމަ މިއާއެކުގެ އެއްވަނައަށް ގޮސްފަވާ ފަރާތަށް އާކިންނަށް މިވަނީ ޕީއެސްއެމްގެ ފަރާތުން އެއް އަހަރު ދުވަހުގެ ކޮންޓްރެކްޓެއް ދީފަ އިނގޭތޯ. އަދި ޕްރެޒެންޓް ކުރުމަށް ދޭ ހަމަ އެއް އަހަރު ދުވަހުގެ ކޮންޓްރެކްޓް ލިބިގެން ގޮސް މި ވަނީ ޓައިޓަލް ވިނަރ އާކިންނަށް. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ހަމަ އިނގޭތޯ. އަދި ދެވަނަ ތިންވަނައަށް ވެސް ހަމަ އަޅުމެން ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، އަޅުމެން މިހާ ހިސާބަށް ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކު ޕީއެސްއެމްގެ ޗެއާޕާސަން އާމިނަތު ނަމްޒާގެ އަރިހުން އެއްޗެއް ދަންނަވާލުމަށް ދަންނަވަން. ނަމްޒާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އެންމެ އިސް ވާޖިބެއްކަމަށް އަޅުން ގަބޫލުކުރަނީ މިއަދު މި ޝޯ އެ ބަޔަކަށް ޚާއްޞަ ކުރެވިގެން ދިޔަ ޝޯ މައިކް މާސްޓަރސް ޖޫނިއާގަ ބައިވެރިވި ހުރިހާ ކުދިންގެ ތެރެއިން އެންމެ ޝަރަފްވެރި މަގާމް ހާސިލްކުރި އާކިންނަށް މަރުޙަބާ ކިޔުން. އަދި ހަމަ އެއާއެކުގަ އާކިންއާއެކުގަ އާހިލް އަދި ނަހޫކް މި މަރުޙަބާގަ ބައިވެރިކުރަން. އެހެންވީމަ ހަމަ ހުރިހާ ކުދިންނަށްވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ހިތުގެ ލޯތްބާއެކުގަ އަރިސްކުރަން. މަރުޙަބާ ހުރިހާ ކުދިންނަށް. ޕީއެސްއެމުން އިސްނަގައިގެން ކުރިއަށް މި ގެންދެވުނު މައިކް މާސްޓަރސް ޖޫނިއާއަކީ އެމްޑީގެ ވާހަކައިގަ ވެސް ފާހަގަކުރެއްވި ފަދައިން، މި ދާއިރާއަށް ޝައުގުވެރި ކުދިންތަކެއް، ހުނަރުވެރި ކުދިންތަކެއް ބިނާކުރުމަށް އެޅުނު ވަރަށް މުހިއްމު ފިޔަވަޅެއްކަމަށް އަޅުން ވެސް ގަބޫލުކުރަން. ދެން މި ފުރުސަތުގަ މިފަދަ ކޮންމެ މަސައްކަތެއް ވެސް ކާމިޔާބު މަސައްކަތަކަށް ވެގެން މިދަނީ ބެލެނިވެރިންގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް މިފަދަ ކޮންމެ ކަމަކަށް ލިބިގެން. އެހެންވީމަ، މި ކުދިންގެ ވާހަކައިގަ މިއަދަކު ނޫން، އެހެންނަމަވެސް އަޅުގަނޑު ހަނދާންވަނީ މީގެ ކުރީ އެޕިސޯޑްގަ މީގެން ކޮންމެ ފައިނަލިސްޓަކު ވެސް އެކުއްޖެއްގެ ދަތުރު ވަރަށް ތަފްސީލްކޮށް ކިޔާދިން. ސްޓޭޖް މަތިން ޓެޑް ޓޯކެއް ހުށައަޅާދިން ގޮތަށް ވަރަށް ވަރަށް ޔަގީންކަމާއެކު، އަމިއްލަ ނަފްސަށް އޮންނަ ވަރަށް ބޮޑު ޔަގީންކަމަކާއެކު، ވަރަށް ދޫފަރިތަކޮށް މިކުދިން އެ ވާހަކަތައް ހިއްސާކުރަމުން ދިޔައިރު، ކޮންމެ ކުއްޖަކު ވެސް އެއް ވާހަކައެއް ތަކުރާރުކުރި. މި ދަތުރުން ތިމަންނާމެނަށް ދަސްވި އެންމެ މުހިއްމު އެއްކަމަކީ ކެތްތެރިކަމެއް. 10 ވަރަކަށް ގަޑިއިރު، 9 ވަރަކަށް ގަޑިއިރު ރިކޯޑިންގަ ތިމަންނާމެން ހޭދަ ކުރީމުއޭ. މި ވާހަކަތައް އަޑުއެހިއިރު، އިޙްސާސް ކުރެވިގެން ދިޔައީ ޓީވީ ޕްރެޒެންޓަރެއްގެ ހައިސިއްޔަތުން އެންމެ ގަޑިއިރެއްގެ ޕްރޮގްރާމެއް ތައްޔާރު ކޮށްލަން ސްޓޫޑިއޯގެ ތެރޭގަ ކުރާ މަސައްކަތް މިކުދިންނަށް މިހާ ޅަ އުމުރުގަ ފަހުމްވެގެން ދިޔައިމަ، އަދި އެ ތަޖްރިބާ ކުރެވިގެން ދިޔައިމަ، މި މައިދާނަށް ނުކުންނައިރު އިރާދަކުރެއްވިޔާ މިކުދިން މި ނުކުންނަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެވިގެންނޭ އިޙްސާސް ކުރެވިގެން ދިޔަ. އެހެންވީމަ، ޕީއެސްއެމުން މިފަދަ މަސައްކަތެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެމްއެމްއައިން މި ޚިޔާލް ވުޖޫދަށް ގެނެވި، އަދި ޕީއެސްއެމް ޓީވީއެމްގެ ޕްރޮޑަކްޝަން ޓީމާއެކުގަ މިހާ ފުރިހަމަ މަސައްކަތެއް ކުރެވިގެން ދިޔައިމަ ހަމަ މި މަސައްކަތުގެ ފަހަތުގަ ތިބި ހީވާގި ޓީމަށް ހިތުގެ ލޯތްބާ އިޙްތިރާމާއެކުގަ މަރްޙަބާޔާ ތަހްނިޔާ ފޮނުވަން. ޖަޖަސް، ކޮންމެ އެޕިސޯޑެއްގަ ހަމަ ޚާއްޞަ ޖަޖެއް ބައިވެރިވުމުގެ އިތުރުން ހަމަ މުޅި މައިކް މާސްޓަރސް ޖޫނިއާގެ ކޮންމެ އެޕިސޯޑެއްގަ ވެސް މައި އަދި ސައިފް ހަމަ މި ކުދިންނަށް ދިން ހިތްވަރު، މައިމެންގެ އެހީތެރިކަން، ގައިޑަންސް، ސަޕޯޓް، މީ ހަމަ ވަރަށް މުހިއްމު ބަސްތަކެއް. ގަބޫލު ކުރާ ހިތްވަނީ މިކުދިންގެ ހިތުގަ ހަމަ އެ ބަސްތައް އަބަދުވެސް ހުންނާނެ. އެހެންމަ ހުރިހާ ޖަޖަސްގެ ފަރާތުން މި ކުދިންނަށް ލިބިގެން ދިޔަ ހިތްވަރު އަދި ޖަޖަސް މިކަމަށް ތި ބެހެއްޓެވި ހަމަ ސަމާލުކަމާ ތި ދެއްވި މުހިއްމުކަމަށްޓަކާ ހަމަ ހުރިހާ ފަނޑިޔާރުންނަށް ވެސް ހިތުގެ ލޯތްބާއެކު ޝުކުރިއްޔާ. ދެން ތި ކުދިންނަށް ހަމަ ބުނެލަން އޮތީ، ހުރިހާ ކުދިންނަށް ވެސް ބުނެލަން އޮތީ ވަރަށް ކުރުކޮށް އެއްޗެއް ބުނެލަންޏާ، ކާމިޔާބީގަ ހިތްތިރި ކުރާށޭ. ދެން އަދި ކާމިޔާބު ނުވާ ފަހަރު އިތުރަށް ގަދައަޅާ މަސައްކަތް ކުރާށޭ. އަނެކާޔަށް އަނެއް ކުއްޖަކަށް ކާމިޔާބީއެއް ލިބޭ ހިނދު ބާރަށް އަތްޖަހާ ކުދިންނަށް ތީގެން ކޮންމެ ކުއްޖަކުވެސް ވައްޗޭ. އެކުދިންގެ ކާމިޔާބީގަ ތިކުދިން ވެސް ބައިވެރި ވައްޗޭ. ދެން ތިކުދިންނަކީ ވަރަށް އަމިއްލަ ނަފްސަށް އޮންނަ އިތުބާރު އޮންނަ ކުދިންތަކެއްކަން މިހާރު ހުރިހާ އެންމެން ވެސް ގަބޫލު ކުރާނެ. ކޮންފިޑެންޓް މި ބަސް ވަރަށް ގިނައިން އަހަރުމެން ބޭނުންކޮށްފިން. ހަމަ އެއާއެކު ވަރަށް ދޫ ފަރިތަ ވެސް ކުދިންތަކެއް ތީ. ކާމިޔާބު ޕްރެޒެންޓަރަކަށް ވާންޖެހޭ، ވުމަށް ބޭނުންވާ އެންމެ މުހިއްމު ދެ ޝަރުތު ތިކުދިންގެ އެބަ ފުރިހަމަވޭ. ދެން އޮތީ ކޮން ކަމެއްބާ؟ އަޅެ ތީގެން ކުއްޖަކު ބުނެދެންޏާ ބުނެދޭނީ ދެން އެންމެ މުހިއްމީ ކޮން ކަމެއް؟ ތިކުދިން ކާމިޔާބު މީހުން ބަލައިގަންނަ ޕްރެޒެންޓަރަކަށް ވުމަށްޓަކާ ދެން އެންމެ މުހިއްމު ވާނީ ކޮން ކަމެއް؟ މީހުންގެ ލޯބި ހޯދުން ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ. ކޮންފިޑެންސް އެ އެބަ ހުއްޓޭ ނަމްޒާދައްތަ މި ބުނީ. ތިކުދިންގެ އެ ކޮންފިޑެންސް އެބަ ހުއްޓޭ. ދެން ހިތްވަރު ކުރުން ވަރަށް މުހިއްމު ވާނެ. ތައްޔާރުވުން ވަރަށް މުހިއްމު ވާނެ. ހުނަރެއް ހުއްޓެއް ކަމަކު، އެ ހުނަރެއް އިތުރަށް ތަރައްގީ ކުރަން މަސައްކަތް ނުކުރަންޏާ، ރޭހުގެ ފަހަތަށް ވަރަށް ފަސޭހައިން ޖެހިގެން ހިނގާދާނެ. ތިމަންނާމެންގެ އެ ހުނަރު އެބަ ހުއްޓޭ. ތިމަންނާމެންނަކީ މޮޅު ކުދިންނޭ. އެހެން ގަބޫލުކޮށްފަ ނިންމާ ނުލައްޗޭ. ކޮންމެ ކުއްޖަކުވެސް މިހާރު ތިހިރަ ހަރުފަތަށްވުރެ އިތުރު ހަރުފަތަކަށް އަންނަން އެ ކުރާ މަސައްކަތް ކުރުން ހުއްޓާ ނުލައްޗޭ. އަބަދުވެސް ތިމަންނާޔަކީ ދަސްވާނެ ކުއްޖެއްކަން، ދަސް ކުރާނެ ކުއްޖެއްކަން ގަބޫލު ކުރައްޗޭ. އެހެން ގޮތަކަށް ބުނަންޏާ، ބީ ޓީޗަބަލް އޯލްވޭސް. އަބަދުވެސް ތިމާޔަކީ ހުރިހާ އެއްޗެއް އިނގޭ މީހެއްކަމަށް ގަބޫލު ނުކުރައްޗޭ. އިނގޭ؟ ތިކުދިން މި ރޭހުގަ ކުރިއަށް ދާއިރު، އަދި އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖޭގެ އެންމެ މޮޅު ޕްރެޒެންޓަރުންގެ ތެރޭގަ ތީގެން ކޮންމެ ކުއްޖެއްގެ ނަން ވެސް އައުން އެއީ އުއްމީދަކީ. އެހެންނަމަވެސް އެހިސާބަށް މަސައްކަތް ކުރެވޭނީ މިއަދު ތިކުރި މަސައްކަތް ހުއްޓާލުމެއް ނެތި އަބަދުވެސް ތިކުދިން ކޮށްގެން. އެހެންވެ އެކަން އެގޮތުގަ ތިކުދިން އަބަދުވެސް ކުރައްޗޭ. އެއީ ދެން ނަމްޒާދައްތަ ތިކުދިންނަށް ދޭން އޮތް ނަސޭހަތަކީ. ދެން ހަމަ އީލު، މި މުޅި އެޕިސޯޑް، މީގެ ކޮންމެ ޝޯއެއްގަ ހަމަ އީލޫގެ ހުނަރުވެސް ފެނިގެން ހިނގައްޖެ. އެހެންވީމަ އީލޫއަށްވެސް ހަމަ ވަރަށް ބޮޑަށް މަރްހަބާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އުއްމީދު ކުރަނީ ހަމަ އީލޫވެސް ހަމަ މިކުދިންނެކޭ އެއްގޮތަށް ހަމަ ސްކްރީނުން ނުގެއްލި އަބަދުވެސް ފެންނާނެ ކުއްޖަކަށް ވާނެ ކަމަށް. އަދި ޝާޑުއަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ މިއަދުގެ މި ޝޯގެ ހަމަ ވަރަށް މުހިއްމު ދައުރެއް ތި އަދާކޮށްދިނީ. ޖުމްލަ ގޮތެއްގަ ދެން ހަމަ ހުރިހާ ކުދިންނަށް ވެސް ބުނެލަން އޮތީ، މީހުން ބަލައިގަންނަ މީހަކަށް ވުމަށްޓަކާ، ތިކުދިންނަކީ އެހެން މީހުންގެ އިޙްތިރާމާ ލޯބި ހޯދާ ކުދިބަޔަކަށް ވައްޗޭ. މިއަދު ދިވެހި ރާއްޖޭގަ ޓީވީ ބަލާ ތިކުދިންނަށް ނޭނގޭ އެތައް ހާސް ކުދިންނަކަށް ތިކުދިން އިނގޭނެ. ދޯ؟ އިނގޭނެއްނު. އެހެންވީމަ މަގުމަތީގަ ތިކުދިން އުޅޭއިރުވެސް، ސްކޫލްގަ ތިކުދިން އުޅޭއިރުވެސް، ގަބޫލު ކުރައްޗޭ ތިކުދިންނަކީ އެހެން ކުދިން ނަމޫނާއެއްކަމަށް ބަލާނެ ކުދި ބައެއްކަމަށް. އެހެންވީމަ އަބަދުވެސް ތިކުދިންގެ ފަރާތުން ރީތި ރަނގަޅު ސިފަތަކެއް ފެންނަން ވާނެޔޭ. އެއީ އަބަދު ކެމެރާ ކުރިމަތީގަ ހުރެގެނެއް ނޫން. އެކަމަކު މަގުމަތީގަ ރަޙްމަތްތެރިންނާއެކު މަޖާކޮށް ވާހަކަ ދައްކާލާއިރުވެސް، އެ ވާހަކަ ދައްކާ ބަހުރުވަ ވަރަށް މުހިއްމު ވާނެ. އެހެން ކުދިންނާ އެއްކޮށް އުޅޭއިރުވެސް، އެ ތިކުދިންގެ ފަރާތުން އެކުދިންނަށް އެ ފެންނަ އެހީތެރިކަމާ، ގުޅިގެން މަސައްކަތްކުރުމުގެ ރޫހާ، މިކަންކަމަކީ އަބަދުވެސް ތިކުދިންގެ ފަރާތުން ފެންނަ ސިފަތަކަކަށް ހަދަން ތިކުދިން މަސައްކަތް ކުރަންވާނެ. މީ ފެށުމެއްކަމަށް ތި ހުރިހާ ކުދިން ވެސް ގަބޫލު ކުރަންވާނެ. އެހެން އުއްމީދަކީ އިރާދަކުރެއްވިޔާ މައިކް މާސްޓަރސް ޖޫނިއާއިން ވަރަށް ހުނަރުވެރި ކުދިންތަކަކަށް ޕްލެޓްފޯމެއް ލިބިގެން ދިޔަ ކަމަށް، އަދި މި ޕްލެޓްފޯމްގެ ބޭނުން ތި ހުރިހާ ކުދިން ވެސް ވަރަށް ފުރިހަމަޔަށް ކުރިއަށް އޮތްތާނގަ ވެސް ކުރާނެ ކަމަށް. އިންޝާﷲ ތި ހުރިހާ ކުދިންނަށް ވެސް ކާމިޔާބީއަށް އަބަދުވެސް އެދެން. އަދި ތިޔައިން ކޮންމެ ކުއްޖަކީ ވެސް ކޮންމެ ދާއިރާއެއް ތި ކުދިން އަދި އިޚްތިޔާރު ކުރިކަމުގަ ވީ ނަމަވެސް، ޓީވީ ސްކްރީންތަކާ ދުރަށް ނުދާނެ ކުދިންތަކަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރަން. ކޮންމެ ކުއްޖަކީ ޕްރޮފެޝަނަލް ޕްރެޒެންޓަރަކަށް ވާކަށް ނުޖެހޭ ޓީވީ ޕްރެޒެންޓަރެއްގެ ގޮތަށް މަސައްކަތް ކުރާކަށް. ކޮންމެ ދާއިރާއެއްގަ މަސައްކަތް ކުރިޔަސް އެ ޝައުގުވެރިކަން ހުރިއްޔާ ތިކުދިންނަށް އެ މަސައްކަތް ކުރެވޭނެ. އެހެންވީމަ އުއްމީދު ކުރަން ތިކުދިން މިކަމާ ދުރު ނުވެ، ނުގެއްލި މި މަސައްކަތުގެ ތެރެއިން ފެނިގެން ދާނެ ކަމަށް. ހުރިހާ ކުދިންނަށް ވެސް ކާމިޔާބީއަށް އެދެން. ހުރިހާ ކުދިން ވެސް މި ރޭހުގަ ކުރިއަރަން މަސައްކަތް ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. އަދިވެސް އެއްފަހަރު މައިކް މާސްޓަރސް މި ޕްރޮގްރާމަށް ބެލެނިވެރިން ދެއްވި ތަރްހީބަށް، ބެލުންތެރިން ދެއްވި ތަރްހީބަށް، އަދި ޖުމްލަ ގޮތެއްގަ މުޅި މި ޓީމުން ކުރެއްވި ހުރިހާ މަސައްކަތަކަށް ޕީއެސްއެމްގެ މުޅި ޓީމަށްވެސް ހަމަ ހިތުގެ ލޯތްބާ އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. އަދިވެސް އެއްފަހަރު ޗެއާޕާސަން އާމިނަތު ނަމްޒާއަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުމެންގެ މި ޝޯ ތިޔަ އެންމެހާ ބެލުންތެރިން އަޅުމެންނާއެކު ބައްލަވާ މިހާ ގިނަ ވަގުތުތަކެއް އަޅުމެންނާއެކު ހޭދަ ކުރެއްވީތީ އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުމެންގެ އުއްމީދަކީ ވެސް ހަމަ މީގެ ސީޒަން 2އެއް ފެނިގެން ދިޔުން. މި އުއްމީދާއެކުގަ ތިޔަ އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެމުން އަޅުމެން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.